އައްސަލާމު ޢަލައިކުމް. މި ވަޢަލައިކުމް ސަލާމް. މިހާރު އަޅުގަނޑުމެންނަށް މި ބައްދަލުވުން ކުރިއަށް ގެންދެވިދާނެ އިނގޭތޯ. މީ ހަމަ ނޫނު އަތޮޅުގެ ރަސްމީ ބައްދަލުވުމެއް. އަޅުގަނޑުމެން އާންމުކޮށް ހަމަ މި މަހަކު އެއްފަހަރު ބައްދަލުވާ ބައްދަލުވުމެއް. އެހެން ނަމަވެސް މިއަދު އެޖެންޑާ ހަމަ މި ކުރީ ރަސްމީ ބައްދަލުވުމަކަށް ތިބޭފުޅުންގެ އާ އެއްކޮށް މި ފަށައިގަންނަން މި މަސައްކަތް ކުރާ ޕްރޮގްރާމާ ގުޅޭގޮތުން ކައުންސިލް މެމްބަރުންނާ މަޝްވަރާ ކުރުން. އަނެއްހެން އަޅުގަނޑު ފަށާލާނަން ހަމަ ރަސްމީކޮށް އިނގޭތޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسوله الكريم وعلى آله وصحبه أجمعين. ނޫނު އަތޮޅު ކައުންސިލްގެ 40 ވަނަ ބައްދަލުވުމަށް މަރުޙަބާ. އަދި ހުރިހާ ބޭފުޅުންނަށް ރޯދަ މުބާރިކު. ބައްދަލުވުމުގަ މި އެޖެންޑާ ކޮށްފަ މިއޮތީ ނެޝަނަލް ޑްރަގް އޭޖެންސީއާ ނޫނު އަތޮޅު ކައުންސިލާ ފުރަތަމަ މިގޮތަށް އެކުލަވާލުނު، ރާއްޖޭގެ އެކުލަވާލުނު އެއްބަސްވުން ކަމަށްވާ މި ޑްރަގް ރިހެބިލިޓޭޝަންއާ އަދި ރީއިންޓަގްރޭޝަންއަށް މި ލޯކަލް ކައުންސިލްތަކާ ބަދަހިކޮށް، ޑްރަގް އެޖެންސީއާ ދެފަރާތުން ގުޅިގެން އަދިވެސް ކަމާ ގުޅުންހުރި އެހެން އިދާރާތައް މީގެ ތެރެއަށް އެވޭ ގޮތަކަށް މި ހިންގޭ ޕްރޮގްރާމެއް ބައްޓަން ކޮށްގެން އަތޮޅު ތެރޭ ހިންގަން ފެށުން. އެކުލަވާލެވިފަ އެއްބަސްވުން. ދެން އެއްބަސްވުމުގަ ސޮއިކުރުމަށް އަތޮޅު ކައުންސިލުން ކުރިންވެސް ފާސްކޮށްފަވަނީ. އެހެންމަ އެ ފާސްކުރުމާ އެއްކޮށް މިހާތަނަށް ކުރެވިފަހުރި މަސައްކަތަކީ އެއްބަސްވުން އެކުލަވާލުމާ އެއްބަސްވުމުގެ ބައެއް އިޖްރާއީ މަސައްކަތްތައް. އެހެންކަމާއެކު ދެން އެޖެންސީން ޚާއްޞަކޮށް މި މަސައްކަތް ދެފަރާތުން ގުޅިގެން ފަށައިގަތުމުގެ ކުރިއަށް އަތޮޅު ކައުންސިލް މެމްބަރުންނާ އަދި އޭގެ ފަހުން ވެސް ކައުންސިލްތަކުގެ ހަމަ މެމްބަރުންނާ އަދި މުވައްޒަފުންނާ މަޝްވަރާ ކުރަން ޖެހޭ ބައިވަރު މަރުޙަލާތައް ހުންނާނެ. ނަމަވެސް މި ފުރަތަމަ އަޅުގަނޑުމެން އެގޮތުން މި އެޖެންޑާ ކޮށްގެން ހުޅުވާލި މި ފުރަތަމަ މި މަޝްވަރާ ބައްދަލު. މަޝްވަރާ ބައްދަލު ކޮންމެހެން ކަމެއް ނިންމުން މި ނުވަތަ ގޮތެއް ކަމެއް ކަނޑައެޅުމެއް ނެތް. އެހެންނަމަވެސް މި ތިބޭފުޅުންނަށް މައުލޫމާތު ދިނުމާ އަދި ކައުންސިލް މެމްބަރުން ދެކެވަޑައިގަންނަވާ މިކަން ދެކެވަޑައިގަންނަވާ ގޮތްތައް ނެޝަނަލް ޑްރަގް އޭޖެންސީއަށް ވެސް ސާފުވެ، އަދި އިތުރު ދެފަރާތަށް ވެސް ދަސްވާ ބައެއް ކަންކަން މީގެ ތެރޭ ހުންނާނެ ކަމަށް މި ބަލަނީ. ދެން މި އެކްސަސައިޒަކީ މާފަރު ކައުންސިލްގެ އިސްނެގުމާ އެއްކޮށް އަތޮޅު ދަރަޖަޔަށް މި ގެނެވިފައިވާ އެކްސަސައިޒެއް. މާފަރުގަ މީގެ ގިނަ ކަހަލަ މަސައްކަތް އެކި ބައްޓަމަށް އަދި ޕްރޮގްރާމެއް ރޭވިގެން ނޫނަސް، އަދި ރަށު ފެންވަރުގެ ޕްރޮގްރާމެއްގަ ނަމަވެސް ހިންގަމުން ހިންގަމުން އައިސްފަވަނީ. އެހެންމަ މާފަރު ރައީސް ވެސް މި ޕްރޮގްރާމް މާފަރުގަ ބައްޓަން ކުރެވިފައިވާ ގޮތާ، މި މާފަރުގެ އެކްސަސައިޒް ތަޖުރިބާ ހިއްސާ ކުރައްވާނެ. އަދި މިއާ ގުޅޭ ގޮތުން ދެން ކުރިއަށް އޮތްތާ މާފަރުގަ މި މަސައްކަތް ކުރިއަށް ގެންދާން ރާވާފައި ގޮތްތައް ވެސް އަދި އަތޮޅު ލެވެލްގަ މިކަމަށް މި އަތޮޅު ކައުންސިލުން އަދާކުރާން ޖެހޭނެ ދައުރާ، ރަށު ކައުންސިލެއްގެ ގޮތުގަ މާފަރު ކައުންސިލުން އަދާކުރަން ގަސްތުކުރާ ދައުރާ އެއްޗެހި ސާފުވެގެން އަންނާނެ. ދެން އެހެން ރަށްރަށަށް ވެސް މީތި ޓެއިލާވެ ކަސްޓަމައިޒް ބައިވަރު ބަދަލުތައް ނެތަސް ވެސް ބައެއް ތަފާތު ހާލަތްތައް ހުންނާނެ އެކި ރަށުގަ. އެހެންވީމަ، އެކި ރަށްރަށުގެ އެންނަ ތަފާތު ހާލަތްތަކަށް ރިއާޔަތްކޮށް، އެ ރަށްރަށުގަ މިކަން އެޑަޕްޓް ވެގެން ދާނެ ގޮތެއް މި ބައްދަލުވުމުގަ ސީދާ ސާފުކޮށް، މަޝްވަރާކޮށް، ބުނަން ނޭނގުނު ކަމުގަވެސް ތިބޭފުޅުންނަށް މިކަންކަމާ ވިސްނާލުމަށް މީގަ ފުރުސަތު ލިބިގެން އަންނާނެ. އެހެންމަ މި އެޖެންޑާ އައިޓަމަށް ފަހުގަ އަޅުގަނޑުމެން މި އެޖެންޑާ އައިޓަމް ނިންމާލާފަ އެންޑީއޭއިން ވަކިވެލުމަށް ފަހުގަ އިތުރު އެޖެންޑާ އައިޓަމެއް އިންނާނެ. އެއީ ޕާސްޕޯޓް ދޫކުރުމާ ގުޅޭ ގޮތުން މި އެ ހިދުމަތް ގާއިމް ކުރުމާ ގުޅޭ ގޮތުން މި ގޮތެއް ނިންމުން. އެ ބަޖެޓް ކޯޑަށް ބަދަލެއް ގެންނަން ޖެހޭ ކަމެއް ވެސް އޭގަ ހިމެނޭތީއާ އަދި އަތޮޅު ކައުންސިލުން ނިންމައިގެން މަޝްވަރާކޮށްގެން މެނުވީ ކުރެވެން އޮތް ކަމެއް ނޫން މި އެޖެންޑާ ކޮށްފައި އައިޓަމް. އެހެންމަ މި އަޅުގަނޑު މުހައްމަދު އަދްނާނަށާ އަދި ޑްރަގް އޭޖެންސީގެ އެންމެހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ކައުންސިލް ބައްދަލުވުމުގަ މިވަގުތު މި ތިއްބެވީ އަޅުގަނޑުގެ އިތުރުން ނާއިބް ރައީސް، އެއީ ވެލިދޫ ކައުންސިލްގެ ރައީސް އާތިފް، އަދި ފަތުހުއްލާ ނަސީރު، މަގޫދޫ ކައުންސިލް ރައީސް، މުހައްމަދު އަދްނާން، މާފަރު ކައުންސިލް ރައީސް، އަލީ ޝަމީމް މުހައްމަދު، ކުޑަފަރި ކައުންސިލް ރައީސް، މުހައްމަދު ރައޫފް، ކެނދިކުޅުދޫ ކައުންސިލް ރައީސް، މުހައްމަދު މޫސާ، ފޮއްދޫ ކައުންސިލް ރައީސް، އަބްދުލް އަޒީޒް މުހައްމަދު، ލަންދޫ ކައުންސިލް ރައީސް، ރިލްވާން މުހައްމަދު، ހޮޅުދޫ ކައުންސިލް ރައީސް. ޝުކުރިއްޔާ. އަޅުގަނޑު މުޙައްމަދު އަދްނާން އަދި ޑްރަގް އޭޖެންސީ، ނޭޝަނަލް ޑްރަގް އޭޖެންސީ ހަވާލުކޮށްދެން. މި ތެންކް ޔޫ ވަރަށް ބޮޑަށް ރައީސް މި ތި ފާހަގަކުރެއްވި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް މި އަދާ ހަމަޔަށް ކުރެވިފަ ހުރި މަސައްކަތުން މިހާރު މިތިބި މި އަޅުގަނޑުމެންގެ އަތޮޅު ލެވަލްގެ މި ކޮމިޓީއެއް އެކުލަވާލެވި، މި އެ ކޮމިޓީގެ ޓްރޭނިން ފެށުމާ ދިމާއަށް މަސައްކަތް ކުރެވެން. ދެން ނަމަވެސް މި ވަގުތު އަޅުގަނޑުމެންނަށް ހަމަ ރަސްމީކޮށް އަތޮޅު ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނާ އެއްކޮށް މި މަޝްވަރާ ހިންގާ، އެ ހުރިހާ ބޭފުޅުންގެ މަޝްވަރާ މިކަމުގަ ހޯދުމަށް ބައްދަލުވުމެއް އަޅުގަނޑުމެންނަށް ހަމަޖައްސާލެވުނީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން. ދެން އެންޑީއޭ ފަރާތުން މިކަމުގަ މި ވަގުތަށް ދޭން ހުރި މައުލޫމާތު ހިއްސާކޮށްލެވުނީމަ، އަޅުގަނޑު މި މެމްބަރުންނާ ހިއްސާކޮށްލަން ހުރި މައުލޫމާތުތައް މި ހިއްސާކޮށްދޭނަން. ޝުކުރިއްޔާ. އެންޑީއޭ ތިކޮޅުން މި ތިބޭފުޅުން ތައާރަފެއް ދީފަ ހަމަ ކުރިއަށް ގެންދާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވީތީވެ. ދެން އަޅުގަނޑުމެން ހަމަ ދުވަސްތަކެއް ވެއްޖެ މި މަސައްކަތް ކުރާތާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ޚިދުމަތް ފޯރުކޮށްދިނުމާ ހަމަޔަށް މި ދެވެނީ. އަޅުގަނޑު ހީވަނީ ރާޝިދު އަޅުގަނޑު މިވަގުތު އެކްޓިން ސީއީއޯގެ ޒިންމާއާ ހަވާލުވެގެން ދެން މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތް މި ވަގުތު ކުރިއަށް މި ގެންދެވެނީ ޕްރޮގްރާމް ޑިވިޝަންގެ މެންޝަންއާ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަސީން. އަޅުގަނޑު މިވަގުތު މިހިރީ އަނެއް އެންޑީއޭގެ ޕްރޮގްރާމް ޑިވިޝަންގެ ވެރިޔަކަށް އެންމެ އިސްކޮށް ހަވާލުވެގެން. ދެން އަނެއް މި ޕްރޮގްރާމްތައް އުފެއްދުމާ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގެ އެންމެ ފުރަތަމަ މަރުހަލާގެ ހުރިހާ މަސައްކަތްތަކެއް އޮންނަނީ ޕްރޮގްރާމް ޑިވިޝަންގެ މަސައްކަތުގެ ތެރޭގަ ހިމެނިފަ. އެގޮތުން އަޅުގަނޑު މި އަޅުގަނޑު މަރިޔަމް، އަޅުގަނޑު މަސައްކަތް ކުރަނީ ޕްރިވެންޝަން ސެކްޝަންގަ ޕްރޮގްރާމް އޮފިސަރަކަށް. ދެން ބޮޑަށް އަނެއް މި ޑޫން ވެލްނަސް ޕްރޮގްރާމްގެ ސްޓިއަރިން ކޮމިޓީގެ ފޯކަލްއަކަށް އިންނާނެ، ސެކްރެޓަރީއަކާ ފޯކަލްއަކަށް އިންނާނެ އަޅުގަނޑު. ދެން އަޅުގަނޑު ޕްރެޒެންޓް ކުރަންޖެހޭ ޕާޓްތައް ވެސް މިއަދު ހުރީމަ މިއަދު ބައްދަލުކޮށް. އަޅުގަނޑު މީރާ ޕްރިވެންޝަންގެ ޕްރޮގްރާމް އޮފިސަރ. ދެން މި ޕްރޮގްރާމްގަ ޕްރިވެންޝަންގެ ރޯލަކަށް އިންނާނެ އެވެއާނެސް ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑު ކުރިއަށް ގެންދަން. އަދި ކުޑަކޮށް އަޑު ކެނޑެނީ، ތަންކޮޅެއް ދުރުން ކަންނޭނގެ އަޑު ކެނޑެނީ. ކުރިން. ކުރިއަށް ގެންދާ. އަނެއް ޕްރެޒެންޓޭޝަން ފެނޭތަ؟ ފެނޭ. ނޫނު ވެލްނަސް ޕްރޮގްރާމް އަޅުގަނޑުމެން އަނެއް މި ވަރަށް މިކަމާ ވަރަށް އުފާވާ އެއް ސަބަބަކީ، ނެޝަނަލް ޑްރަގް އޭޖެންސީއަކީ މިހާރު މި އަނެއް މައްސަލައިގެ ބޭނުންކުރާ އަންހެނުން ފަރުވާދިނުމުގެ މަސައްކަތުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މި މަސައްކަތު މި އުޅެފަ، އަޅުގަނޑުމެން މި މަސައްކަތުގަ މި އުޅެނީ. ވަރަށް މަދު ފަހަރަކު ނޫނިއްޔާ ރަށްރަށުން އެހެން ނޫނީ އެހެން މި މައްސަލަތައް ހުންނަ ހިސާބުތަކުން މީހުން އަމިއްލައަށް އައިސް ތިމަންނަ މި ހިދުމަތް ބޭނުމޭ މި ބުނާނީ އެ އެއްޗެއް ނާދޭ. ދެން ނޫނު ޕްރޮގްރާމްގެ އެންމެ ހާއްސަ ކަމަކީ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ފުރަތަމަ ދުވަސް ފެށިގެން މީގެ ތެރޭގަ އުޅެވުނީމަ އެންމެ ހާއްސަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަދި އެގޮތަށް އައިސް ތިމަންނަމެންގެ މި މައްސަލަ އެބަހުއްޓޭ، ތިމަންނަމެން އެހީތެރިކަން ބޭނުމޭ އެހާ ހިސާބުން ނިންމާލުމުގެ ބަދަލުގަ، ހިނގާށޭ އެކީގަ ގުޅިގެން ޕްރޮގްރާމެއް ހަދަން. ޕްރޮގްރާމަކީ އަނެއް ނޫނުގެ ވަކި ރަށެއް ނޫނޭ، މުޅި ނޫނު އަތޮޅަށް އެއްކޮށް ހިންގޭ ކަހަލަ ޕްރޮގްރާމަކަށް ހަދާށޭ. ދެން އެގޮތުން އަޅުގަނޑުމެން ނޭޝަނަލް ޑްރަގް އޭޖެންސީން ވެސް ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން މި ކުރިއަށް މި ގެންދަނީ. ދެން މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ބަލަނީ އެހެން އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތު ނޫން އަތޮޅު ކައުންސިލްތަކުން ލިބުނު މައުލޫމާތަށް ބަލާއިރު، މި އެންމެ މި އެހެން ޕްރޮގްރާމްތަކާ ތަފާތު ޕްރޮގްރާމަކަށް މި ވަނީ މި ވަށާޖެހޭ ޕްރޮގްރާމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާތީ. ވަށާޖެހޭ އަޅުގަނޑުމެން ދަންނަވަނީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހަކު އެކަމުން ސާފުވެ، ސަލާމަތްވެ، ފަރުވާ ފުރިހަމަ ކުރީމަ އެހާ ހިސާބުން ނިމުނީކީއެއް ނޫނޭ. އެމީހަކު މުޖްތަމަޢުގެ ބައިވެރިއެއްގެ ގޮތުން އެހެންނޫނީ އޭނަ އަމިއްލަ ދިރިއުޅުމެއް އުޅުމަށް ބޭނުންވާ އެހެން ހުރިހާ އެހީތެރިކަމެއްވެސް މި ޕްރޮގްރާމްގެ ތެރެއިން ލިބޭނެ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް މިހާރު ޕްރޮގްރާމްތައް އެކުލަވާލިއިރު އަޅުގަނޑުމެން ވެސް ހަމަ މި އަނެއް މި ފުރިހަމަ ކުރުމުގެ ގޮތުން މި ތިން ބައި ކުރިއަށް ގެންދާނެ. އެއީ ޕްރިވެންޝަންއާ މަޑުކޮށް، އަނެއް ޕްރެޒެންޓޭޝަނެއް އަޅުވާފަ ތިންނަ އެ ސްކްރީނެއް ނޫން ފެންނަނީ، އެހެން ސްކްރީނެއް. އަދި އެ ފޯލްޑާ އިން ސްކްރީން ފެންނަ. ޝެއާ ކުރޭ. ރޯންގް އަނެއް ވިންޑޯ ޝެއާ ކުރެވިން. މިހާރު ތިން ރަނގަޅު. މިގޮތުން އަނެއް މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ތިން ކަންތަކަށް، މި ތިން ތަފާތު ތިން ކަންތަކެއް، މި ތިން ކަންތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދާނެ. މީގެ ތެރޭގަ ޕްރިވެންޝަން ޕްރޮގްރާމްގަ މި ޕްރޮގްރާމުން އަޅުގަނޑުމެން ހާސިލުކުރަން ބޭނުންވާ ކަންތައްތަކަކީ، ނޫނު އަތޮޅު ކައުންސިލުން ވަރަށް ސާފުކޮށް ބުނޭ އަތޮޅުގެ އަނެއް މި ކުރިއެރުމަށް ޑިވެލޮޕްމަންޓަށް ކުރާ މަސައްކަތުގަ މުޅި އަތޮޅުގެ ހުރިހާ އެންމެން ބައިވެރިކޮށްގެން ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެއްވެސް ބަޔަކު މީގެ ބާކީ ކުރާކަށް ބޭނުމެއް ނޫނޭ. އެ މީހުންނަކީ އިތުރު އެހީތެރިކަން ބޭނުންވާ ބައެއް ކަމުގަ ވަންޏާ އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން ދީގެންނޭ ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެވެސް އަޅުގަނޑުމެންނަށް ދެން މީގަ ވަރަށް ކަމުދޭ އެއްޗެއް. އެހެންވީމަ މީގެ ތެރެއިން މަސްތުވާތަކެތި ބޭނުންކުރާ ބައެއް އުޅޭ ކަމުގަ ވަންޏާ އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން ދިނުމުގަ އަޅުގަނޑުމެން އެހެންވެ، މީގެން އަޅުގަނޑުމެން ހާސިލްކުރަން ބޭނުންވާ މަޤްޞަދުތަކަކީ، އެފަދަ ބަޔަކު ތިބޭ ކަމުގަ ވަންޏާ އެ ބަޔަކަށް ބޭނުންވާ އެހީތެރިކަން ދީގެން އެ ބަޔަކު މުޖްތަމަޢާ ގުޅާދިނުމުގެ މަސައްކަތް ކުރުން. ދެން ހަމަ އެއާ އެއްކޮށް އޭގެ ތެރެއިން އެމީހުންނަށް ބޭނުންވާ އިތުރު އެހީތެރިކަން އެހެން ނޫނިއްޔާ އިތުރު އަޅާލުން އެ ލިބޭނެ އިންތިޒާމް ވެސް އެ މުޅި އަތޮޅުގަ ހަމަޖެއްސުން. އަދި އަނެއް މި ވަރަށް ގިނައިން ތިބޭފުޅުން ފާހަގަކުރެވޭނެ ކަންނޭނގެ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަކީ އަދި ފަރުވާ ފުރިހަމަ ކުރި ކަމުގަސް ވަރަށް ގިނަ ހަމަ ރިލެޕްސް ވާ ބައެއް. އޭގެ މާނައަކީ އަލުން އަނބުރާ އެ ބޭނުން ކުރަން ފަށާ ބައެއް. އެހެންވީމަ އެ ބޭނުން ކުރުމުގެ ބަދަލުގައި އެ މީހުންނަށް އެ ދެމެހެއްޓެނިވި ގޮތެއްގަ ރަނގަޅު ގޮތަކަށް ފައިދާހުރި ގޮތެއްގަ މުޖްތަމަޢުގެ ތެރޭގަ އުޅެވޭކަން ޔަޤީން ކުރުން. މި ކަންތައްތަކަކީ މި ޕްރޮގްރާމްގެ މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ. އަޅުގަނޑުމެން ނެޝަނަލް ޑްރަގް އެޖެންސީއިން މި ޕްރޮގްރާމް ނޫނު އަތޮޅާ އެއްކޮށް ކުރިއަށް ގެންދާއިރު، އަޅުގަނޑުމެން ގެންދާނީ ވަރަށް ބޮޑަށް ހަމަ ޓެކްނިކަލް މަސައްކަތްތަކާ އޭގެ އިތުރުން ޕްރޮގްރާމް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ އަނެއް މި އެހެން އެހީތެރިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދޭނީ. އޭގެ ތެރޭގަ މިސާލަކަށް މި ގާނޫނަކުން ހުއްދަ ލިބިގެން، އެހެންނޫނީ ލައިސަންސް ލިބިގެން ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކަމުގަ ވަންޏާ ލައިސަންސިން ދިނުމުގެ މަސައްކަތް ނެޝަނަލް އެޖެންސީއަކުން ގުޅިގެން އެހެންނޫނީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަށް ދޭ ފަރުވާއަކީ ލައިސަންސެއްގެ ދަށުން ދެވޭ ފަރުވާތަކެއް، ދޭން ޖެހޭ ފަރުވާތަކެއް. އެ ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދޭނަން. ދެން އަނެއް މި ގާނޫނުގަ ބުނާ ގޮތުން ފަރުވާ ފުރިހަމަ ކުރާ މީހުންނާ ބެހޭ ގޮތުން ގޮތް ނިންމުމުގަ މުރާޖާ ކޮމިޓީއެއް އިންނަން ޖެހޭ. މާނައަކީ ކޮންމެ ކޮންމެ މީހަކަށް ވަކި ގޮތަކަށް ގޮއްސަ ގޮތެއް ނުއެއް ނިންމޭނެ. އޭނަގެ މުޅި ކޭސް މުރާޖާ ކުރުމަށް ފަހު އެ ގޮތް ނިންމޭނެ. ދެން އަނެއް މި ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ވަރަށް ގިނަ ފަހަރަށް ފަރުވާގެ މުއްދަތުގެ ތެރޭގަ އެހެންނޫނީ އޭގެ ފަހުން ނަމަވެސް ރިލެޕްސްވުން އެހެންނޫނީ އަނބުރާ އަލުން މަސްތުވާތަކެތި ބޭނުން ކުރަން އެބަ ފެށޭ. އެހެންވީމަ އެގޮތަށް ބޭނުން ކުރަން ފެށޭ ކަމުގަ ވަންޏާ އެހެންނޫނީ އެކަހަލަ މައްސަލަ ދިމާވާ މީހުންނަށް ޚާއްޞަކޮށްގެން މެޑިކޭޝަން އެސިސްޓެޑް ޓްރީޓްމަންޓް ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް ބޭނުންވާ ބައެއް ރިސޯސަސް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. އޭގެ ތެރޭގަ ޑްރަގް ޓެސްޓިން ކިޓްތައް އަދި ސާމްޕަލް ކަޕް، އެއީ ކުޑަކަމުދާ ތަކެތި ޓެސްޓް ކުރުމަށް ބޭނުންކުރާ އެއްޗެހިތައް. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ފަންނީ އެހީތެރިކަން އަޅުގަނޑުމެން ނެޝަނަލް ޑްރަގް އެޖެންސީގެ ކައުންސިލަރުންނަށް އަދި އެހެން ވެސް ފަންނީ އެހީތެރިކަން އަޅުގަނޑުމެން މިކޮޅަށް ފޯރުކޮށްދޭނަން. އޭގެ ތެރޭގަ މިކޮޅުން ސެންޓްރަލައިޒްކޮށް ކުރިއަށް ގެންދާ އެއްޗިއްސާ އަޅުގަނޑުމެން އަތޮޅަށް ދަތުރުކޮށްގެން އެ އަތޮޅު ތެރޭގަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތައް ވެސް އޭގެ ތެރޭގަ ހިމެނޭ. ޕްރޮގްރާމް މި މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަށް މި ދޭ ފަރުވާއަކީ ވަރަށް ތަފާތު. އެހެން ނޫނީ އެ އިތުރަށް އެ ޕްރޮގްރާމްގަ ބައިވެރިވާ މީހުންނަށް ބައެއް މައުލޫމާތުތައް ބޭނުންވާ ޕްރޮގްރާމަކަށް ވާތީވެ، ޕްރޮގްރާމްގަ އަނެއް މި ބައިވެރިވާ ހުރިހާ މީހުންނަށް އެއްކޮށް އަޅުގަނޑުމެން ހަމަ ބޭނުންވާ އެ ތަމްރީނުތައް އެހެން ނޫނީ އެހީތެރިކަން ފޯރުކޮށްދޭނަން. މި މި ހުރިހާ ކަންތައްތަކެއް ކުރުމުގަ ސްޓިއަރިން ކޮމިޓީއެއް އަޅުގަނޑުމެން މިހާރު ވަނީ އެކުލަވާލާފައި. ސްޓިއަރިން ކޮމިޓީގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދާނެ. ދެން މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނަކީ އެންމެ މައްސަލައެއް އޮންނަ ބައެއް ނޫން. ހަމައެކަނި މަސްތުވާތަކެތި ބޭނުންކުރުން އެކަންޏެއް ނޫން. އެއާ ގުޅިފައި ވަރަށް ގިނަ އެހެން ކަންތައްތައް. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި މުޖްތަމަޢުގެ ތެރޭގަ ހުންނަ އެހެން ސްޓޭކްހޯލްޑަރުން އެހެން ނޫނީ ކަމާ ގުޅޭ ފަރާތްތަކަކީ މީގެ ތެރެއަށް އަންނަން ޖެހޭ. އެ މީހުންނަށް ބޭނުންވާ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމް ކަމުގަ ވިޔަސް، އެހީތެރިކަން ހޯދުމުގަ ބޭނުންވާ އެހީތެރިކަން ކަމުގަ ވިޔަސް، އެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ބައިވެރިވެ. ކުރީގަ މި ބުނި ޕްރިވެންޝަން މަސައްކަތްތަކާ ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ ކޮންމެސް ވަރަކަށް މަސައްކަތްތަކުގެ ތެރޭގަ މި ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކާލާނަން. ޕްރިވެންޝަންއަކީ އަޅުގަނޑުމެން މަސްތުވާތަކެތި ބޭނުން ނުކުރާ މީހުން، އެހެން ނޫނީ ބޭނުން ކުރަން ނުފަށާ މީހުން، އެހެން ނަމަވެސް އެކަމަށް ގޮސްދާނެ ކަމަށް ގަބޫލު ކުރެވޭ މީހުން އެކަމުން ރައްކާތެރިކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކެއް. އެހެންވީމަ ޕްރިވެންޝަން ޕްރޮގްރާމްތަކެއް މީގެ ތެރެއިން ކުރިއަށް ގެންދެވޭނެ. ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގަ ގެންދާނީ ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ، ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ، އެކަންތަކާ ބެހޭގޮތުން ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވޭނީ ސްޓިއަރިން ކޮމިޓީގަ. ސްޓިއަރިން ކޮމިޓީން ނިންމާ ގޮތަކަށް މިކަން ކުރިއަށް ގެންދާނީ. މަސްތުވާތަކެތި ސްކްރީން ކުރުމަކީ މި ޕްރޮގްރާމްގަ ބައިވެރިވާން އަންނަ މީހުން، އެހެން ނޫނީ މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ކަނޑައެޅޭ މީހުން އަޅުގަނޑުމެން ސްކްރީން ކުރާނަން. ސްކްރީން ކުރުމުގެ ބޭނުމަކީ އެމީހުންގެ އަނެއް މަސްތަކީ ކިހާ ވަރެއްތޯ، ބޭނުން ކުރަނީ ކިހާ މިންވަރަކަށްތޯ، އެ ބޭނުން ކުރޭތޯ ނުކުރޭތޯ، ކޮއްސެއްތޯ، އެކަހަލަ ކުޑަ މައުލޫމާތުތަކެއް އެއްކޮށްލުން. އެކަމަކު އެއަށްވުރެ އިތުރަށް، އިތުރު މައުލޫމާތު ބޭނުންވާ ކަމުގަ ވަންޏާމު މި އަންނާނީ އިންޑިކޭޓިވް އެސެސްމަންޓެއް. މި އިންޑިކޭޓިވް އެސެސްމަންޓުގެ ބޭނުމަކީ މައްސަލަތަކެއް ބޭނުންކުރާ މައްސަލަތަކާ މައްސަލަތަކުގެ މިންވަރުތައް ދެނެގަތުން. ދެންނެވި ހަމައެކަނި މައްސަލަތަކެއް ބޭނުންކުރުން އެކަންޏެއް ނޫން. އެއާ ގުޅުންހުރި ސިއްހީ މައްސަލަތަކެއް ވެސް ހުރެދާނެ، ނަފްސާނީ މައްސަލަތަކެއް ވެސް ހުރެދާނެ، އިޖްތިމާޢީ މައްސަލަތަކެއް ވެސް ހުރެދާނެ، އާއިލާ ގުޅުންހުރި މައްސަލަތަކެއް ވެސް ހުރެދާނެ. މި ހުރިހާ މައްސަލަތަކެއް ދެނެގަތުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ އެސެސްމަންޓެއް މި އިންޑިކޭޓިވް އެސެސްމަންޓް. ޓްރީޓްމަންޓް އެންޑް ރިހެބިލިޓޭޝަންއަކީ އެ މީހުން ބޭނުންވާ ފުރިހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދާނެ އެއް ޕްރޮގްރާމަކީ މިތާ ފާހަގަކޮށްލަން އިންނަ ގޮތަށް މެޓް ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށް މިހާރު މި ލިސްޓަކަށް. މެޓަކީ މެތަޑޯން، މެޑިކަލީ އެސިސްޓެޑް ޓްރީޓްމަންޓް ޕްރޮގްރާމް. ޑިޓޮކްސިފިކޭޝަންއަކީ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހަކު އެ ބޭނުންކުރަމުން އައިސް ކުއްލިއަކަށް އެ ބޭނުންކުރުން ހުއްޓާލީމަ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މިކިޔާ ސިކުވާނެ. އެހެންނޫނީ ޖިސްމާނީ ގޮތުން ވަރަށް ބޮޑެތި އުނދަގޫތައް ކުރިމަތިވޭ. އެހެންވީމަ އެ އުނދަގޫތައް ކުރިމަތިވާތީވެ އެކަމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ޑޮކްޓަރީ ބޭސް ބޭނުންކޮށްގެން ދެވޭ ފަރުވާއެއް ކަމަށް މި ކިޔަނީ ޑިޓޮކްސިފިކޭޝަން. މިކަމުގަ އަޅުގަނޑުމެން ބޭނުންވާނެ ކައުންސިލާ، ހޮސްޕިޓަލާ، ސިއްހީ މަރުކަޒުތައް އެހީތެރިކަން މި ޕްރޮގްރާމްތަކުގެ. ކޮމިއުނިޓީ ރިހެބިލިޓޭޝަންއަކީ މުޖްތަމަޢުގަ މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން މުޖްތަމަޢުގަ ބައިތިއްބައިގެން ނަމަވެސް އެމީހުން މޮނިޓަރކޮށް އެމީހުންނަކީ މަސްތުވާތަކެތިން ދުރުގަ ތިބެން ހިތްވަރުދިނުމާ އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދީގެން އެމީހުންނަކީ މަސްތުން ސާފު ބަޔަކަށް ހެދުމަށް ކުރެވޭ މަސައްކަތްތަކެއް. ރީއިންޓަގްރޭޝަން އެންޑް އާފްޓަ ކެއާއަކީ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ހަމައެކަނި ބޭނުންކުރާ މީހުންނަށް ފަރުވާދީ ނިމުނީމަ ނިމުނީކީއެއް ނޫން. އެމީހުންނަކީ މުޖްތަމަޢުގެ ތެރޭގަ އުޅެވޭ، އުޅެން ބޭނުންވާ އަނެއް ހުނަރުތަކާ އެހީތެރިކަން ލިބޭ ބަޔަކަށް ވާންޖެހޭނެ. އެގޮތުން އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ހިންގޭ ޕްރޮގްރާމްތަކެއް މި ރީއިންޓަގްރޭޝަން އެންޑް އާފްޓަ ކެއާއަކީ. އޭގެ ތެރޭގަ އަނެއް މި ނޫން އަތޮޅު ކައުންސިލުން ވާހަކަ ދެއްކިއިރު އެ ބޭފުޅުންގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް އެބަހުރި އަޅުގަނޑުމެން މިކަމަށް ބޭނުން ކުރެވޭނެ. އެގޮތުން އަޅުގަނޑުމެން މި ދަންނަވަނީ މީ އަނެއް މަސްތަށް ޕްރޮގްރާމެއް. ސްލައިޑް ޗޭންޖް ނުވޭ. މިކޮޅަށް ފެންނަން އިން. ކޮޅަށް ފެންނަން އިނީ ޕަވަރ ޕޮއިންޓުގައި. ޝުކުރިއްޔާ އަރާ މިހާރު. އަދި އެއް ސްލައިޑް މަޑުކޮށްލައްޗޭ. އެހިސާބުންތޯ؟ އޯކޭ، މި ކުރިއަށް ގެންދަންވީ ނިމޭ ހިސާބުން ސްލައިޑް ޗޭންޖް ކޮށްލާފަ އިނީމަ. ޔާ. އޯކޭ، ކުރިއަށް. މޮނިޓަރިން ރިޕޯޓިން ވެސް އަޅުގަނޑުމެން ހުންނާނެ ވިސްނާލާފަ. އޭގެ ތެރޭގަ މީގަ ބައިވެރިވާ ހުރިހާ ފަރާތްތަކުން ނޫން އަތޮޅު ކައުންސިލްއާ، ސްޓިއަރިން ކޮމިޓީއާ ފޯކަލް ޕޮއިންޓްތަކުން ފުރިހަމަ ކުރަންޖެހޭ ރިޕޯޓްތަކެއް ހުންނާނެ. މީސްއަށް ބަލާފަ އަޅުގަނޑުމެން އަނެއް ޕްރޮގްރާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރާނެ. ޝުކުރިއްޔާ. ސުވާލުތަކަށް ހުޅުވާލަމާ. ސުވާލު ލެއްޗެ. އެ ސުވާލު ހުޅުވާން ކުރިން މުޙައްމަދު އަދުނާން މި އިތުރަށް މި ރަށްރަށުގަ މި އެޑަޕްޓް ކުރުމަށް ރަށު ކައުންސިލެއްގެ ނަޒަރިއްޔާތުން، އޯކޭ. މި ރަށު ކައުންސިލަކުން ނުވަތަ މާފަރު ކައުންސިލުން މިކަން ކުރިއަށް ގެންދަން ރާވާފަ އޮތް ގޮތް ހިއްސާކޮށްލަދޭން. މި ޝުކުރިއްޔާ ރައީސް، މި ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެން މީގެ މި 3 އަހަރު ކުރިން މި ރިހެބިލިޓޭޝަން ޕްރޮގްރާމެއް އަތޮޅެއްގަ ރަށެއްގަ ކުރިއަށް ގެންދެވޭނެ ގޮތާ މެދުގަ މި ފެށި މަސައްކަތް މި ފެށިއިރުވެސް އަޅުގަނޑުމެން އޭރުގަ މި އަތޮޅު ލެވަލްގަ މިކަން ކުރަން މި ސްޓްރެޓެޖިކް ޕްލޭންގަ އަޅުގަނޑުމެން ލިޔެފަ މި އޮތް ގޮތަށް ބަލާއިރުވެސް މި އަޅުގަނޑުމެންނަށް މި ވިސްނުނީ ވަށާޖެހޭ ގޮތަކަށް މި ހިދުމަތް އަތޮޅުތެރޭގަ ގާއިމް ކުރެވޭނެ މަގެއް މި ފަހިކުރެވިގެން މިއަށް ހައްލެއް ގެނެވިދާނެ ކަމަށް. އަދި އެއާއެކު ހަމައެކަނި މި މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިންނަށް މި ދެވޭ ފަރުވާ ދިނުމުން އެންމެ ރަނގަޅު ހައްލު އެޔަށް މި ނުލިބޭކަން ވެސް އަޅުގަނޑުމެންނަށް ވެސް ފާހަގަކުރެވި. މި އަޅުގަނޑުމެން ޕްލޭންގަ ޖަހައިގެން މަސައްކަތް ފެށީ ރިހެބިލިޓޭޝަން ބޭނުންވާ ކުދިންނަށް ފަރުވާޔާ އެއްކޮށް ބޭނުންވަނީ ކޮން ކަންކަމެއްތޯ އަސްލު ބަލާ، އެފަދަ ބައެއް ކަންކަން މިއާ އިންޓަގްރޭޓް ކޮށްގެން ކުރިއަށް ގެންދެވިއްޖެ ނަމަ މީގެން ފައިދާތަކެއް ލިބޭނެ ކަމަށް. އެގޮތުން މި އަޅުގަނޑުމެންނަށް މި އެކަމުގަ މި މާފަރުގަ ކުރެވުނު ތަޖުރިބާޔަކީ މި ބައެއް ކަހަލަ ޓްރޭނިންގްސްއާ ކުރު ކޯސްތަކާ ބައެއް މަސައްކަތްތައް ދަސްކޮށްދިނުން ކަމުގަ މިކޮޅުގަ ތިބި ގިނަ ފަރާތްތަކަށް އެންމެ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ އަދި އެ ފަރާތްތަކާއެކު ކުރެވުނު މަޝްވަރާތަކު ފެނުނީ ވެސް. ދެން އެ ޒާތު ކަންކަމަކީ އެކި ރަށުގަ މި ތަފާތުތަކެއް ހުންނާނެ ކަންކަން ކަމަށް އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެނީ. އެހެންކަމުން މި އެންޑީއޭއާއެކު މިކުރެވޭ މަސައްކަތާ އަދި ރަށްރަށުގަ މި ޕްރޮގްރާމް ހިންގާއިރުގަ ދެން އެއާއެކު އެ ރަށަކަށް ނޫނީ އެ ރަށެއްގަ ތިބޭ ފަރާތްތަކަށް ނޫނީ ރަށެއްގެ މުޖްތަމަޢުން އެންމެ ފައިދާވާނީ ކޮން ކަމެއްތޯ ބެލުމަކީ މި ޕްރޮގްރާމް ހިންގާ ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އަދި އިތުރަށް މި ޕްރޮގްރާމް ފުރިހަމަކޮށްލުމުގަ ކުރެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންކަމުން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންނަށް މިގޮތަށް ބައްޓަން ކުރެވިގެން މި މަސައްކަތް ކުރެވެން ފެށީމަ، މި ލިބުނު އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ސަރުކާރުގެ އެހެން އިދާރާތަކުން ވެސް މިކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭން އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަން ތައްޔާރަށް ތިބިކަން. އަދި ހާއްސަކޮށް އެންޑީއޭ މިކަމުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ ކުރިއަށް ގޮސް މި ތަފާތު ރަނގަޅު ނަތީޖާ ހޯދޭނެ ޕްރޮގްރާމެއް ގޮތަކަށް ހަދާދިނުމަށް މި ތައްޔާރަށް ތިބިކަން. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް އެމްއޯޔޫއެއް ވެސް އެކުލަވާލެވި އަދި މި މަސައްކަތް މިހާ ހިސާބަށް ގެނެވި. މުޙައްމަދު، އަޑު ހާދަ ކެނޑޭ. މުޙައްމަދު، މިކޮޅު ކެނޑިކެނޑި ގަންނަ ހީވަނީ. ކިހިނެއް މިހާރު؟ ރައީސް، މިހާރު ކިހިނެއް؟ މިވަގުތު ރަނގަޅުވެއްޖެ ހީވަނީ. އަޅެ، ކުރިއަށް. މިގޮތުން އަޅުގަނޑުމެންގެ ޓްރޭނިން ކޮމްޕޯނެންޓެއް މިއާ އިންޓަގްރޭޓް ކޮށްގެން ފަށާގެން ކުރިއަށް ގެންދިޔައީ. އަޅުގަނޑުމެންނަށް ޕޮލިޓެކްނިކާ އެއްކޮށް މަސައްކަތް ފެށީ، ޕޮލިޓެކްނިކުން ވެސް އަދި ޔޫތު މިނިސްޓްރީން ވެސް މިކަމުގަ ވަރަށް ބޮޑަށް އެހީތެރިކަމެއް ލިބިގެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދަމުން މި އަންނަނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި އެންޑީއޭއާ އެއްކޮށް ކުރެވޭ މަސައްކަތުގެ ތެރެއަށް މި ކޮންމެ ޕްރޮގްރާމަކާ އެއްކޮށް އިތުރު މަސައްކަތެއް، ޓްރޭނިންއެއް މި އޭގެ ތެރޭގަ ހިމެނި، ބައެއް މި ކަމުގަ ބައިވެރިވާ ފަރާތްތަކަށް މި މި ވޮކޭޝަނަލް ޓްރޭނިން ނޯ؟ ވޮކޭޝަނަލް ޓްރޭނިން. ވޮކޭޝަނަލް ޓްރޭނިންގެ ތެރޭގަ ހަމަ ލެވެލް 3ގެ ސެޓްފިކެޓް ލިބޭ ޓްރޭނިންތައް އަޅުގަނޑުމެން ޕޮލިޓެކްނިކާ އެއްކޮށް ވެސް ކުރިއަށް މި ގެންދަނީ. އެހެންކަމުން މީގަ މި ފާހަގަކޮށްލަން، ޓްރޭނިންގެ ތެރޭގަ ފާހަގަކޮށްލަން ވަރަށް މުހިއްމު ކަމެއް މި ޓްރޭނިންގ މި ޓްރޭނިން ތަކުގަ މިހާރު ވޮކޭޝަނަލް ޓްރޭނިން ތަކުގަ މި ލިޔަން ކިޔަން ނޭނގޭ ބޭފުޅުންނަށްވެސް ވާހަކަ ދައްކައިގެން އެކްސްޕްލެނޭޝަންއެއް ދޭން އެނގޭ ކަމަށް ވަނީ ނަމަ، މި ރަނގަޅަށް ހަމަ އެގްޒާމްތައް ހަދާ ފާސްކޮށްދީފަ ސެޓްފިކެޓް ދެވޭ އެބަ. އެއީ ދެން އައިސްދާނެ ޗެލެންޖެއް ކަމަށް ހުރިހާ ބޭފުޅުންނަށްވެސް ފާހަގަކުރެވޭތީ މެންޝަން ކޮށްލީ. އެހެންމަ މި ފަދަ ޓްރޭނިންތައް މިއާ އިންޓަގްރޭޓުކޮށް އަދި އެކަމަށް މި އަޅުގަނޑުމެން ފަރާތުން ވެސް ބައެއް މުވައްޒަފުން ވެސް މި ޓްރެއިންކޮށް، މި ރަށެއްގަ މިގޮތަށް މި ޕްރޮގްރާމް އެޑޮޕްޓް ކުރެވެން ފެށީމަ، މީގެ ކާމިޔާބީ އަޅުގަނޑުމެން ވެސް ފާހަގަކުރެވުނު. ދެން މިހާރު މިއޮތީ މާ ނޫނު އަތޮޅު މި އަޅުގަނޑުމެން މި ހިންގި ޕްރޮގްރާމް ހަމަ ހިންގާ ގޮތަށް އެންޑީއޭއާއެކު ރަސްމީކޮށް މި ފެށުނު މަސައްކަތުން އެންޑީއޭގެ ކޮމްޕޮނެންޓު ވަރަށް ބޮޑަށް މީގަ ފުރިހަމަ ކުރެވިފަ ކޮންމެ ރަށެއްގަ ވެސް އެ ރަށެއްގަ ބޭނުންވާ އެންމެ މުހިއްމު މި ކަމަށް ފެންނަ ޓްރޭނިންއެއް އެ ހިމަނައިގެން މި ކުރިއަށް ގެންދެވޭނެ ގޮތް މަގުފަހި ވެފަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަދި އެގޮތަށް އެކަން ކުރެވެން ފެށީމަ، ހާއްސަކޮށް މި ކޮންމެ ރަށެއްގެ މި ޕޮލިސް ސްޓޭޝަނުން ވެސް އަދި ހެލްތް ސެންޓަރުން ވެސް އަދި ދެން ހުރި މުއައްސަސާއިން ވެސް ގުޅިގެން މިކަން ކުރެވުނީމަ، މި އަޅުގަނޑުމެން އިތުރު ރިސޯސްތަކެއް އެހާ ބޮޑު މި ގާއިމް ނުކުރި ކަމުގަ ވިޔަސް މިހާރު އެވޭލަބަލް ރިސޯސްތައް ބޭނުންކޮށްގެން ކުރިއަށް ގެންދަން ވަރަށް ފަސޭހަ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މުޖްތަމަޢުގަ މިގޮތަށް ތިބި މި ފަރާތްތައް ބޭނުންކޮށްގެން ހިންގޭ މިފަދަ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ރަށުގަ ހިންގޭ ދެން ރަށުގަ ހިންގޭ ތަރައްގީގެ ބައެއް ކަހަލަ މަސައްކަތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ފަސޭހަކަން ލިބިގެންދާކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަދި އެފަރާތްތަކުގެ ބޭނުން ހިފޭކަން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑުމެންނަށް ކުރެވުނު ތަޖުރިބާއަކީ މިފަދަ ޕްރޮގްރާމްތައް ރަނގަޅަށް ނިންމާ، ކުދިން މި ބައެއް ކުދިންނަށް އަޅުގަނޑުމެންނަށް މި ބައެއް ވިޔަފާރި ރަޖިސްޓްރީ ކޮށްދެވި ބައެއް ކުދިން މި ކުދިކުދި ވިޔަފާރި ފަށާފަ ހުރިކަން އަދި މި ރަނގަޅު ޖޮބްތަކަށްވެސް ބައެއް ރިސޯޓުތަކަށްވެސް އަދި މަސައްކަތް ކުރާ އެހެން ސައިޓްތަކަށްވެސް ރަނގަޅަށް މަސައްކަތް ކުރަން ކުދިން ގޮސް މަސައްކަތް ކުރާކަން. ދެން މިގޮތުގަ އަޅުންމެން މީގެ ޕްރޮގްރާމްގަ ވެސް މިހާރު އަޅުންމެން މި ކުރިއަށް ގެންދަން މިއުޅޭ ޕްރޮގްރާމްގަ ވެސް ދެންމެ އެންޑީއޭ ފާހަގަކުރި ގޮތަށް މި ޕްރޮގްރާމްތައް ނިމުމަށްފަހުގަ ވެސް، އޭގެ މި ސުޕަވިޝަންއާ ބައެއް ކަހަލަ ކަންކަން ބަލަމުން ގެންދިޔުން އެއީ އަޅުގަނޑުމެން ވެސް މިވަގުތު ކުރާ ކަމެއް. އެހެންކަމުން މިކަމުގަ އަޅުގަނޑު ވެސް އުއްމީދަކީ މިހާރު ނޫނު އަތޮޅުގަ ރަސްމީކޮށް އެންޑީއޭއާއެކު މި ފެށޭ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ކުރިން ދިމާވި ޗެލެންޖެސްތައް ވަރަށް ބޮޑަށް މަދުވެފަ، ރަސްމީކޮށް އަޅުގަނޑުމެންނާއެކު އެންޑީއޭ މަސައްކަތް މިކަމުގަ މި އެމްއޯޔޫގެ ދަށުން އަދި ކުރިއަށް އޮތްތާ އެގްރިމެންޓެއް ހަދާ، އެގްރިމެންޓެއްގެ ދަށުން ވެސް ކުރަމުން އަންނަ ކަމަށް ވަނީ ނަމަ، މި އިތުރު އެހީތެރިކަމާ އިތުރު ރަނގަޅު ކަންކަން ވެސް މީގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް އަދި އިންޓްރޮޑިއުސް ކުރެވޭނެ. އަދި ކޮންމެ ރަށެއްގަ ތިބި މިކަން ބޭނުންވާ ފަރާތްތަކަށް ވަރަށް ބޮޑު މި އުއްމީދެއް މީގެން ދެވޭ ކަމަށް އަދި އެ ފަރާތްތަކަށް މި ރަނގަޅު ކަންތައްތަކެއް ދަސްކޮށްދެވި ވަރަށް ގިނަ އާއިލާތަކަށް މީގެ ސަބަބުން މި އެހީތެރިކަން ފޯރުކޮށްދެވޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މިގޮތަށް މި ޕްރޮގްރާމް މި ކުރިއަށް ގެންދިޔުމުގަ މި ރަށެއްގަ މިކަން ކުރިއަށް ގެންދިޔުމުގަ، މިކަމެއް ނޫން، މިފަދަ ކޮންމެ ކަމެއް ކުރިއަށް ގެންދިޔުމުގަ ރިސޯސްގެ މައްސަލަ މި އުޅެނީ. ހިއުމަން ރިސޯސްގެ މައްސަލަޔާ، ދެން ހުރި ރިސޯސްތަކުގެ މައްސަލަ މި އުޅެނީ. އެހެންނަމަވެސް މުއައްސަސާތައް ގުޅިގެން އެއްބަޔަކުން މިކަން ކުރަން ފެށީމަ އަސްލު އޭގެ ވަރަށް ގިނަ ކަންކަން ހައްލު ކުރެވިގެން ދާކަމަށް އަޅުގަނޑުމެންނަށް މިހާތަނަށް އައިރު ގަބޫލު ކުރެވުނީ. އެހެންކަމުން އުއްމީދަކީ އެންޑީއޭއާއެކު މި ފެށޭ ޕްރޮގްރާމުގަ ނޫނު އަތޮޅު އަޅުގަނޑުމެން މާފަރުގަ މިހާރުވެސް މި ހިންގާ ޕްރޮގްރާމްތަކާ އެއްކޮށް އަތޮޅުގެ އެހެން ރަށްރަށުގަ ވެސް މީގެ ބައެއް ޕްރޮގްރާމްތައް ފެށި ކާމިޔާބުކަމާއެއްކޮށް އަތޮޅެއްގަ މިކަމެއް އަބަދުވެސް ގާއިމް ކުރެވިފަ އިނުން. ދެން މިވަގުތު ނޫނު އަތޮޅު ކައުންސިލްއާ އަޅުގަނޑުމެން އެންޑީއޭއާ އެއްކޮށް މި ކުރެވެމުންދާ ރަސްމީ މަސައްކަތުގެ ތެރޭގަ މީހުން ބިނާ ކުރެވި އަތޮޅު ލެވެލްގެ ކޮމިޓީއެއް އުފެއްދި އަތޮޅު ލެވެލްގަ މިކަން ކުރާނެ އިތުރު ރަނގަޅު ގޮތްތަކެއް ވެސް ކަނޑައެޅިގެން ދާނެކަން އެއީ ވަރަށް ބޮޑަށް ޔަގީންވާ ކަމެއްކަމުން މީގަ ވީހާވެސް ގިނަ ރަށަކުން ބައިވެރިވެ، ބައިވެރިވުން ބާއްވާ އަދި ކައުންސިލްތަކުގަ ދެން ތިބި މެމްބަރުން ވެސް މިއަށް އެވެއާކޮށް، މިފަދަ ކޮންމެ ޕްރޮގްރާމެއްގެ ތެރެއިން ދެން ކުރެވެން ހުރި އިތުރު ކަންކަން ވެސް މިއަށްލާ މި އަޅުގަނޑުމެންނަށް މި ވީހާވެސް ގިނަ ބަޔަކު މީގަ އިންވޯލްވް ކޮށްގެން މި ޕްރޮގްރާމް ހިންގިއްޖެ ކަމަށް ވަނީ ނަމަ، ހުރިހާ ރަށަކަށް ވެސް މީގެ ފައިދާ ކުރާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރޭ. އަދި މި ރަށާ ދުރަށް ގޮސް މި ފަރުވާ ހޯދަން އުޅޭ އުޅުމުގަ އާއިލާތަކަށް ދިމާވާ ބައިވަރު ދަތިތައް މީގެ ތެރެއިން ހައްލު ކުރެވިގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް ޔަގީން ކުރެވޭ. އަދި އާއިލާގެ ތެރޭގަ ނުވަތަ މުޖްތަމަޢުގެ ތެރޭގަ ކިރިޔާވެސް ގެންގުޅޭވަރު ކުދިން މީގެ މުޖްތަމަޢުގެ ތެރޭ ގެންގުޅެގެން އެކުދިންނަށް އަޅާލާ، ޓްރެއިންކޮށް އަދި މި ފަދަ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ރަށު ލެވަލްގަ ހިންގެން ފަށައިފި ކަމަށް ވަނީ ނަމަ މީގެ ފައިދާ އަދި މާ ރަނގަޅަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އަނެއް ކައުންސިލް އެހެން މެމްބަރުންގެ މި ހުރި ސުވާލެއް ނުވަތަ މިވަގުތު އޮޅުންފިލުވާލަން ބޭނުންވާ ކަމެއް އޮތަސް ހަމަ އަތް ހިއްލާލާ ތިބޭފުޅުން މި މަޝްވަރާ ބައިވެރިވެވަޑައިގެން ދިނުމަށް އެދެން. ދެން އެ ވިދާޅުވާހެން ސްޓީރިން ކޮމިޓީއެއް މި އެކުލަވާލެވުނީ ނޭޝަނަލް ޑްރަގް އޭޖެންސީއާ މި ހެލްތު މިނިސްޓްރީގެ ފަރާތުން ވެއްޖާ ދެން ހޮސްޕިޓަލް، ދެން ޕޮލިސް، އަތޮޅު ކޮމާންޑަރ، ފުލުހުންގެ މުއައްސަސާގެ ފަރާތުން. ދެން އޭގެ އިތުރުން މިވަގުތު މިތިބީ އަތޮޅު ކައުންސިލްގެ ސެކްރެޓޭރިއޭޓުގެ މުވައްޒަފުން. ދެން އިތުރަށް މި މާފަރު ކައުންސިލްގެ ރައީސް. މި ޕްރޮގްރާމް ފަށައިގެން އިރުގަ ނުވަތަ ފަށައިގަންނަން މި ރަށެއް ގޮތުގަ ކަނޑައެޅިފަ. ދެން މިހެން ރަށްރަށް މި ޕްރޮގްރާމުގަ އަދި ބައިވެރި ނުވަތަ އެހެން ރަށްރަށުގަ މި ތަކުރާރުވާން ފެށުމުން ވެސް ކޮންމެހެން ސްޓީރިން ކޮމިޓީއަށް ހުރިހާ ރަށަކުން މި މެމްބަރުން އަދި ރެޕްރެޒެންޓޭޓިވް ނުގެނަޔަސް ވެސް އަޅުގަނޑުމެންނަށް ހިދުމަތެއް ގޮތަށް މި ކަން ބައްޓަން ކުރެވިގެން ދާނެ ކޮންމެސް ގޮތްތަކެއް އޮންނާނެ ކަމަށް މި ބަލަނީ. އެމަ ބައެއް ކަހަލަ އަދި ބަދަލު ނުވަތަ މި ދަސްކުރަން ޖެހޭ ކަންތައްތައް ނުވަތަ ސްޓްރަކްޗާ އޮނިގަނޑަށް ގެންނަން ޖެހޭ ބަދަލު އަދި އައިސްދާނެ ކަމެއް ކަމަކީ. އެމަ މިވަގުތު އޮތްގޮތަށް އަޅުގަނޑު މި ފަށައިގަތީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަލީ ޝަމީމް، ކުޑަފަރި ކައުންސިލް ރައީސް. ޝުކުރިއްޔާ ރައީސް. ފުރަތަމަ ދެން މަރުޙަބާ ދަންނަވަން އިނގޭތޯ އަޅުގަނޑު މި ހިސާބުން މި މަސައްކަތް އައީތީ. އަދި ހާއްސަކޮށް މި މާފަރު ކައުންސިލް ރައީސް މިކަމުގަ ވަރަށް ދުވަސްވެއްޖެ ކަންނޭނގެ މި މަސައްކަތާގެން އުޅޭތާ، މި ހައްލެއް އަތޮޅު ލެވެލްގަ ހޯދޭތޯ. މި ހިސާބުން އައި ރޯޑް ދެކޭ ގޮތުގަ ދެން ގާތްގަނޑަކަށް ޕްރޮގްރާމެއް މީދީ އެކުލަވާލެވި، އެހެން ރަށްރަށަށް ރޯލް ކުރެވޭ ހިސާބަށް އައިސް ކަންނޭނގެ. ދެން އެހެން އެކަމަށްޓަކާ މި މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އެތަރަން ކިހިނެއްހޭ މީތި، މިހާރު މާފަރު ގައުންޑް ހެން ހަމަ ކައުންސިލުން ކަންނޭނގެ ގެންދަނީ. އެހެން ރަށްރަށަށް އަންނައިރުގަ ވެސް މި ރަށު ކައުންސިލްތަކުންތޯ މިކަމުގަ މި ބުނީ މި އިމްޕްލިމެންޓް ކުރުމުގަ، އެ ޕްރޮގްރާމް ހިންގުމުގަ އުޅެން ތިބޭނީ މި ރަށު ކައުންސިލްތައްތޯ ނޫނީ އެހެން އޭޖެންސީސްތަކާ އެކު ގުޅިފަ އޮންނަ ކަމެއްތޯ؟ ތޯ މިކަން ކުރާނީ. ދެން އަނެއްކަމަކީ މީގެ ހަރަދު ހުންނާނެތާ ކޮންމެ ގޮތެއްވިޔަސް. އެއީ ވެސް މި ރަށު ކައުންސިލްތަކުގެ ބަޖެޓް ކޮށްގެންތޯ މިކަން ކުރިއަށް މިވަގުތަށް ގެންދަން ނިންމާފަ އޮތީ. އެ ދެ ކަންތައް ހަމައެކަނި ސާފުވެލަން ކުޑަކޮށް ބޭނުންވަނީ އިނގޭތޯ. އެހެން އޭޖެންސީތައް އަނެއް ގުޅުމުގެ މި ކަންތަކުގަ ހަމަ މި ރަށު ލެވެލްއަށް އަންނައިރުގަ އެހެން އޭޖެންސީތަކުގެ ތެރެއިން އޭޖެންސީތަކުގެ މި ލީޑަޝިޕް ލެވެލްގަ ކަންކަން ނިންމިގެން ނުވަތަ އަންޑަސްޓޭންޑިން އޮވެގެން މި އެ ރަށެއްގަ ހުންނަ އޭޖެންސީގެ ގޮފި ނުވަތަ މިސާލަކަށް އެޑިއުކޭޝަން މިނިސްޓްރީ ވިޔަ ސްކޫލް. އެގޮތަށް މި އެކަން ވުމުގެ މަގު ވަރަށް ވަރަށް ހަނިކޮށް މި އޮންނަނީ. ދެން އެހެންމަ އަނެއް ނޫނަތޮޅުގަ އަޅުގަނޑުމެންނަށް ދެން ހޯދުނު ހައްލަކީ އެންމެ ކުޑަމިނުން މި އަތޮޅު ލެވެލްގެ ސްޓީރިން ކޮމިޓީއަކަށް މި ހޮސްޕިޓަލާ މި ފުލުހުންގެ އިދާރާއަށް މި ނޭޝަނަލް ލެވެލްގެ އެންޑޯސްމަންޓެއް ހޯދާފަ ވޭތޯ. އެހެންމަ ދެން ކޮންމެ ރަށެއްގެ ލެވެލްއަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން މިއުޅެނީ މިސާލަކަށް ހެލްތް ދާއިރާ ވެއްޖިއްޔާ ހޮސްޕިޓަލްގެ އިންސްޓްރަކްޝަނެއް މިހާރު ގެންދެވޭ ގޮތަކަށް އެ އޮތީ ހެލްތް މިނިސްޓްރީގެ ދަށުން މި ހޮސްޕިޓަލްގެ މި އޮތޯރިޓީއަކާއެކު. ދެން ހަމަ އެހެންމެ ފުލުހުންގެ މުއައްސަސާގެ މި އިސްކޮށް އަތޮޅު ލެވެލްގެ ހުންނަ މުއައްސަސާއިން ފުލުހުންގެ ރަށު ލެވެލްގެ ހުންނަ ޔުނިޓްތަކަށް މިކަން ހަމަ މި ރަސްމީކޮށް އަންގައިގެން ކޯޑިނޭޝަން މަސައްކަތް ކުރެވޭ. އެހެންމަ ސްޓިއަރިން ކޮމިޓީގަ މިވަގުތު މަދުވާނީ އެޑިއުކޭޝަން، އަޅުގަނޑު މަޝްވަރާ ވެސް ކުރިން އެކަމުގެ އެޑިއުކޭޝަން ދާއިރާ. އެކަމް އެޑިއުކޭޝަން މިނިސްޓްރީއާ ކޯޑިނޭޓް ކުރުމުގައި އެބަހުރި ހަމަ ކުރީގެ އެހެން މި މަރުހަލާތަކުގަ ހުރި ގޮތަށް ހަމަ ތަޖުރިބާގަ މި އުނދަގޫ. އެހެންމަ އަދި އެކަމް އެޑިއުކޭޝަން ނުވަތަ ޖެންޑަރ ރިލޭޓެޑް މި ލައިން މިނިސްޓްރީތަކާ ސްޓިއަރިން ކޮމިޓީ ތެރެއަށް ވެއްދުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރާނެ. އެހެންވީމަ، އެއް ސުވާލަކަށް ތި ކުރެއްވިހެން މި ލައިން ނޭޝަނަލް އޭޖެންސީތަކުގެ ދަށުން މި މަސައްކަތް ކުރާ ރަށު ލެވެލްގައި އަތޮޅު ލެވެލްގައި މި ހިނގަމުންދާ އިދާރާތަކުގެ އެއްބާރުލުމާ ސަޕޯޓް މީގެ ތެރެއަށް ވަންނަނީ ކިހިނެއްތޯ؟ އެއީ އަސްލު އަތޮޅު ސްޓިއަރިން ކޮމިޓީއަށް އެތަންތަނުގެ މި ރެޕްރެޒެންޓޭޓިވް ޕްލަގިން ކޮށްގެން އެ ދާއިމީކޮށް އެކަން ހިނގާނީ ގޮތަކީ އެއީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހަމަ ކުރިއަށް އަދި އެހެން ހިދުމަތްތަކުގަސް މިކަން މިގޮތަށް ރޭވުން ކަމަށް އަޅުގަނޑު ގަބޫލުކޮށްގެން އުޅޭ. މިހާ އެއްގޮތަކީ ޑީސެންޓްރަލައިޒޭޝަން މި ކޮންޓެކްސްޓަށް ބަލާއިރު. ދެން އަނެއް ސުވާލަކީ ރިސޯސްގަ އަސްލު އިނިޝިއޭޓިވް ހަމަ ނަގާނީ ރަށު ކައުންސިލުން އަޅުގަނޑުމެން ދެފަރާތުން ވެސް ގަބޫލުކޮށްފަ މިއޮތީ ޕްރޮގްރާމްތައް އެކުލަވާލާ ހިންގުމުގަ. ދެން ބަޖެޓާ ރިސޯސް އެލޮކޭޓް ކުރުމުގައި ރަށު ކައުންސިލް. އެހެނަސް އަތޮޅު ކައުންސިލުން މި ޕްރޮގްރާމް ރޯލް އައުޓް ކުރުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ބަޖެޓެއް، ބަޖެޓުގަ ކަނޑައަޅާ އޮންނާނެ ހުރިހާ ރަށެއްގަވެސް މި މަސައްކަތް ޕްރޮގްރާމްތައް އިނިޝިއޭޓްކޮށް ގޮސް، މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިކަން ހިނގަ ހިނގާ އޮންނަ ކަމަކަށް މި ލެހެއްޓޭ ވަރަށް މަސައްކަތް ކުރެވޭ ވަރުގެ ރިސޯސް އެލޮކޭޓް ކޮށްފަ އިންނާ ބަޖެޓު. އަނެއް އެންޑީއޭ. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މިހާރުވެސް އަނެއް މި އެންޑީއޭގެ ބެލުމުގެ ދަށުގަ ތިބި ކްލައިންޓުން، ފަރުވާ ފުރިހަމަ ކުރާ ކްލައިންޓުން ތިބޭނެ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ވަރަށް ގިނައިން. ދެން އަޅުގަނޑުމެން މިކަންތައް ކުރަނީ ވަރަށް ބޮޑަށް އެ ކޮމިއުނިޓީއެއްގަ ހުންނަ އެ އަނެއް އިދާރާތަކެއް އެހެންނޫނީ މި އަނެއް އޮފީސްތަކެއް، ސަރުކާރުގެ އޮފީސްތަކުގެ އެހީތެރިކަން ހޯދައިގެން. އޭގެ ތެރެއިން އެއްބަޔަކީ އަނެއް ޕަބްލިކް ހެލްތް ޔުނިޓް، އެހެންނޫނީ އަނެއް ހެލްތް ސެންޓަރ، އެ ހެލްތް ސަރވިސް ޕްރޮވައިޑަރެއް. ދެން އަނެއް މި ޕޮލިސްގެ އެހީތެރިކަން. ދެން އަނެއް އެ ކުރެއްވި ސުވާލު އަނެއް އަޅުގަނޑަށް ހީވަނީ އަނެއް މި ކުރިއަށް ގެންދަން ޖެހޭނީ އަނެއް ރަށު ކައުންސިލުންތޯ. ރަށު ކައުންސިލް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އޮންނާނެ ވަރަށް ބޮޑަށް މޮނިޓަރިން އެހެންނޫނީ ސުޕަވިޝަން ކަހަލަ ރޯލެއް. އެއީ އަޅުގަނޑުމެން ބޭނުންވަނީ އަނެއް މި ޕްރޮގްރާމްގެ މެއިން އަނެއް ހިންގުންތެރިޔަކީ އެ ރަށު ކައުންސިލް ކަމަށް ވާން، އެހެންނޫނީ އަތޮޅު ކައުންސިލް ކަމަށް ވާން. އެއީ އެ ކޮމިއުނިޓީ، މީގެ އެންމެ މުހިއްމު ކަމަކީ މި ކޮމިއުނިޓީގެ މައްސަލައެއް. މި ކޮމިއުނިޓީ ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ އެ ގޮތްތައް ހޯދާ އެ މެނޭޖް ކުރުން އެއީ ކަންނޭނގެ އަނެއް އޭގެ ތެރެއިން އިތުރަށް ބޭނުންވާ ޓެކްނިކަލް އެހީތެރިކަމާ އެ މީހަކަށް ހަދަންވީ ގޮތާ ފަރުވާދޭން ކުރަންވީ ކަންތައްތަކާ އެކަހަލަ އެހީތެރިކަން އަޅުގަނޑުމެން ނޭޝަނަލް ޑްރަގް އޭޖެންސީ ކުރިއަށް ގެންދާނެ. މި ދެން އަނެއް މި ކަންތައްތަކުގަ އިތުރަށް އެހީތެރިކަން ހޯދުމަށް އަޅުގަނޑުމެން މިހެން އެހެން ނޫނީ މިހާރު މި ކުރިއަށް ގެންދާ ރަށްރަށުގެ ރަށު ކުދިން ބައިތިއްބައިގެން މި ގެންދާ ޕްރޮގްރާމް ވެސް އިތުރަށް ހަރުދަނާ ކުރުމަށް އަޅުގަނޑު އޭގެ ތެރޭގަ އަނެއް މި ސިޓީސް، އަނެއް މިނިސްޓްރީއާ، ލޯކަލް ގަވަރމަންޓް މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން އެ ކަންތައްތައް ހަރުދަނާ ކުރުމަށް ވެސް އަޅުގަނޑުމެންގެ އެ ހުރި އަނެއް ޕްލޭންތަކެއް. އަދި ހަމަ އެއާއެކު އަނެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާއެކު ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަށް އެބަހުރި އަނެއް ރޭވިފަ އެހެންނޫނީ ވިސްނުން އެބަހުރި. އެއީ އަޅުގަނޑުމެން އަނެއް މި ކޮމިއުނިކޭޝަން އެހެންނޫނީ ޓްރާންސްޕޯޓް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އެހެންނޫނީ ކުދިންގެ ބެލެހެއްޓުންތެރިކަން އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އެ މުޖްތަމަޢެއްގެ ތެރެއިން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުން މޫން ވެލްނަސް ޕްރޮގްރާމް ޚާއްޞަކޮށް އިންޓަގްރޭޓެޑް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްގެ ވާހަކަ ދެކެވެނީ. ވަރަށް ވަރަށް އުފާވޭ. ޚާއްޞަކޮށް އަތޮޅު ލެވެލްގަ، ކައުންސިލް ލެވެލްގަ އަޅުގަނޑުމެންނާ މަސައްކަތް، އެފަދަ މަސައްކަތެއް ގެންދަވާ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މެންޑޭޓް ކުރެވިފަ، އެހެންނަމަވެސް ކެޕޭސިޓީ ކުރިއަށް ގެންދިއުމުގެ ސަބަބުން ކުރިއަށް ނުދެވިފަ ކަންތައްތަކެއް ފެށުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން މިކަން ކުރެވޭ ވަރަށް ގިނަ ގޮތްތައް އެބަހުރި. އެހެންނަމަވެސް މި އެންމެ އިފެކްޓިވްކޮށް މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް އެ ރަށަކަށް، ކޮންމެ ރަށަކަށް މީތި ހަމަ ކޮންޓެކްސްޗުއަލައިޒް ވާން ޖެހޭ. ހަމަ މި މަޝްވަރާ ވެސް ކުރަމުން ގޮތަށް ވަރަށް މުހިންމު ކަމެއް. ސަބަބަކީ ކޮންމެ ރަށެއްގެ ރިސޯސަސް ތަފާތު. ހަމަ އެއާއެއްކޮށް މި ޕްރޮގްރާމް ނިމިގެން ދާއިރު، ކުރިއަށް ދާއިރު ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރުމަށް ބައިލަން އެބަ ޖެހޭ. ކޮންމެ ކުއްޖަކަށް ވެސް މި ފަރުވާގެ ޕްރޮގްރާމް ޚާއްޞަވެގެން ދާ ގޮތް ތަފާތު ވާކަން، އަދި މީހުންނަށް ކޮމިއުނިޓީ ތެރޭގަ އިންޓަގްރޭޓް ވުމަށް ދެވޭ ސަޕޯޓެއް ކަމަކަށް ވިޔަސް، އަދި މުޖްތަމަޢު ތެރޭގަ ޕްރޮޑަކްޓިވް ބައެއްގެ ގޮތުގަ މުޖްތަމަޢުގަ އަމިއްލަ ރޯލެއް އަދާކުރަން ފުރުސަތު ދިނުން ކަމަކަށް ވިޔަސް. ދެން ޓްރޭނިންގެ ވާހަކަ ނަންގަވާ، ޓްރޭނިންއަކީ ހަމަ އެންމެ މުހިންމު ކޮމްޕޯނަންޓް. ދެން ހަމަ ޓްރޭނިންގެ ވާހަކަ އައިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރުން ޕޮލިޓެކްނިކްގެ ވާހަކަ އައިކަން. އަޅުގަނޑުމެން ވެސް ހަމަ ޕޮލިޓެކްނިކާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވަން. ހަމަ ހާއްސަކޮށް ޑްރަގް އެޖެންސީގެ ދަށުން ނަގާ އެކި އެކި ކްލައިންޓުންނަށް ހާއްސަކޮށްގެން ޕްރޮގްރާމްތަކެއް ޕްރޮޖެކްޓެއް ކުރިޔަށް ގެންދިޔަ. އަދި އިރާދަކުރެއްވިއްޔާމު ވަރަށް އަވަހަށް އަޅުގަނޑުމެންގެ މައި މަރުކަޒު ހަމަފުށީގަ ޕްރޮޖެކްޓެއް ހަމަ ހުޅުވިގެން ދާނެ. އެހެންވީމަ މިގޮތަށް ކުރެވޭ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން އެއްކޮށް ކޮލޯބަރޭޓް ކުރަން ވޭ. އެބަ މާނަޔަކީ އަޅުގަނޑުމެން މި އެމްއެންޔޫ އަދި ޕޮލިޓެކްނިކާ އެއްކޮށް އިށީނުމުގަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތާ ގުޅުންހުރި ޚާއްޞަ ދާއިރާތަކަށް ފުރުސަތު ވެސް ހުޅުވާލެވިފަ. އެހެންވީމަ ކޮންމެ ރަށަކުން ވެސް މިކަމުގަ އަމަލީ ގޮތުން ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ރަސްމީ ސިފައެއްގަ މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ޚާއްޞަ ޓްރޭނިންތަކެއް ގެންދެވިދާނެ. ދެން ވަޒީފާޔާ ޒިންމާގެ ފުރުސަތުތަކުގެ ވާހަކަ ދައްކާއިރު އެވެސް ހަމަ ވަރަށް ބޮޑަށް އެބަ އެ ރަށަކަށް ހާއްސަވޭ. ބައެއް ރަށްރަށަކީ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތްތެރިކަމުގެ ތެރެއިން އެކަން ކުރެވެން، އަނެއް ބައި ރަށްރަށުގެ އެހާ ފުޅާކޮށް ނެތިދާނެ. ދެން ހަމަ މީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ކުދިން މި މުޖްތަމަޢުން އަނބުރާ އިއާދަ ކުރުމުގަ ވަޒީފާ މީ ވަރަށް ގިނައިން ބޭނުންކުރާ ބަހެއް. އެހެންނަމަވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއަށްވުރެން ބޮޑަށް އާމްދަނީ ހޯދުމުގެ ހުނަރު އެ ކުދިން ގައިގަ އަށަގަންނުވުން. އެކަހަލަ ގޮތަކަށް އިނގޭތީގަ މި ވިސްނުނީ. ދެން އެންގޭޖްމަންޓަކީ ހަމަ ވަރަށް މުހިންމު ބައެއް. އެކި އެކި ރަށްރަށުގަ ހަމަ އެކި އެކި ރިސޯސްތައް ހުރި ނަމަވެސް، އެވަގުތަކަށް އެ ހާލަތާ ގުޅިގެން ލިބޭނެ މި ވަސީލަތްތައް ހޯދުން. މިސާލަކަށް ކުއްޖަކު ނުވަތަ ބަޔަކަށް އަޅުގަނޑުމެން އަނެއް މި ދެބައެއް ހިނގަ ބަލަމާ. ޕްރިވެންޝަންގެ ބަޔަކާ އަދި މި ރަށްތެރޭގަ އުޅޭ މިފަދަ ކުދިންނަށް އެހީތެރިވުމުގެ ބައެއް އެރަށެއްގަ ކުރިއަށް ދާ އެކަމުގަ ކޮންޓްރިބިއުޓް ކޮށްދެވޭނެ އާންމުކޮށް އަޅުގަނޑު މި ކިޔާ ފުލުހުންނާ، ހެލްތް ސެކްޓާޔާ، ކައުންސިލްއާ، ޑަބްލިއުޑީސީ އަދި މީގެ އިތުރަށް ވެސް ހަމަ އިންޑިވިޖުއަލް ރިސޯސަސްތައް ވެސް ހުރެދާނެ. އެހެންވީމަ އެ ރިސޯސަސް އައިޑެންޓިފައި ކުރުމަށް ފަހުގަ އެއްކަލަ ހަމަ އެރަށުގެ ޕްރޮގްރާމުގަ އެންމެ އިސްކޮށް ކޮންކޮން ދާއިރާއެއްތޯ އަޅުގަނޑުމެން ގެންދާނީ އެންމެ ފުރަތަމަ ނުވަތަ މި ކޮންކޮން ބައެއްތޯ އޭގެ ފަހުން އެއަށް ސަޕޯޓް ދޭނީ އެގޮތަށް އަޅުގަނޑުމެންނަށް ވިސްނާލުން މުހިންމު. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މިހާތަނަށް ވަރަށް ބޮޑަށް އަޅާ ނުލެވި ދޫކޮށްލެވިފަ އޮތް އޭރިއާ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އިޖްތިމާޢީ ޚިދުމަތުގެ އޭރިއާ. ދެން އަޅުގަނޑު ދާދި ފަހުން ބައެއް އެހެން ރަށްރަށުގަ ބައްދަލުވުންތަކާ ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކުރި ގޮތުގަ ދެން ދެންމެގަ އަޅުގަނޑު ޕްރޮގްރާމް ޑިވިޝަންގެ އިންޗާޖް ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކްލައިންޓުންތަކެއް މިވަގުތު ރަށުގަ ކޮމިއުނިޓީ ފަރުވާ ފުރިހަމަ 100 ވުރެ ގިނަ ރަށުގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކޮމިއުނިޓީ ކުދިންތަކެއް ފަރުވާ ނަގަމުން ދާނެ ރަށްތަކެއް ހިމެނޭ އަތޮޅު. އެހެންވީމަ އޭގަ ކޮމިއުނިޓީ ނުވަތަ މުޖްތަމަޢު ތެރޭގަ އެމީހުންގެ ޚިދުމަތް އެބަ ހިމަނަން ޖެހޭ. އެ ރަށަކަށް އެވެސް ހަމަ ހާއްސަވާނެ. އެގޮތުން އަޅުގަނޑުމެން މިސާލަކަށް ވަކި ރަށެއްގަ މި ކައުންސިލުން އޭތި މޮނިޓަރ ކުރައްވާނެ، އަނެއް ރަށުގަ އެއަށްވުރެން ޑަބްލިއުޑީސީން އެކަން ކުރަން ފަސޭހަވެދާނެ. އަނެއްބައި ރަށެއްގަ ފަހަރެއްގަ ވަރަށް އެކްޓިވްކޮށް މިކަމުގަ ހަރަކާތްތެރިވާނެ ޖަމިއްޔާއެއްކަމުން އެފަރާތުން އެކަން ކުރެވިދާނެ. ދެން އެކަހަލަ ގޮތަކަށް ކޮންމެ ރަށަކުން ވެސް މިކުދިން އެންގޭޖްކޮށްގެން ގެންގުޅޭނީ ނުވަތަ އެމީހުންގެ ބޭނުން އަޅުގަނޑުމެން ތަރައްގީއަށް ނުވެސް ކުރިމަތިމާގެ ހިފާނީ ކިހިނެއްތޯ އޭތި ބައްޓަންވެފަ އެއަށް ފޯކަސް ވުން ވަރަށް މުހިންމޭ. މައިގަނޑު ގޮތެއްގަ އެޑިކްޝަން ތެރެއަށް ކުދިން މި ދަނީ ހުސް ވަގުތުތަކެއް އެމީހުންނަށް ލިބޭތީ ތަންކޮޅެއް ބޮޑަށް. އެހެންވީމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެމީހުން ޕްރޮޑަކްޓިވްކޮށް އެންގޭޖް ކުރެވޭނެ ގޮތަކަށް ކަންކަން ތަރުތީބު. ކައުންސިލަރުން ނެތިދާނެ ބައެއް ރަށްރަށު. އެހެން ނަމަވެސް ބައެއް ރަށްރަށުގެ ޖެންޑާ ނުވަތަ ހެލްތް ސެކްޓަރ ތެރޭގަ ނުވަތަ ސްކޫލްގަ އެކަހަލަ ބެކްގްރައުންޑެއްގަ ބަޔަކު ތިބިކަމަށް ވަންޏާ އެ ފަރާތްތައް އަޅުގަނޑުމެން މިކަމުގަ މި ޔުޓިލައިޒް ކުރާނެ ގޮތަކަށްތޯ މިކަހަލަ ގޮތަކަށް މީތި އަޅުގަނޑު ގަބޫލު ކުރަނީ ވަރަށް ބޮޑަށް ކޮންމެ ރަށަކަށް ކޮންޓެކްޗުއަލައިޒް ވެގެނޭ ދާނީ. ޖެނެރަލީ އަޅުގަނޑުމެން މުޅި އަތޮޅުގެ ވެލްބީންއަށް މި ރާވާލެވޭ ޕްރޮގްރާމްގެ ތެރެއިން. އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު ހަމަ އިހްތިޔާރު ކޮށްލާނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެހެން އެ ކައުންސިލް މެމްބަރެއްގެ އެބަތޯ؟ ދެން އަނެއް މި ޕްރޮގްރާމްގެ އަނެއް ހަސީ ހިއްސާކުރެއްވި މައުލޫމާތާ އަދި މުހައްމަދު އަދުނާން ހިއްސާކުރެއްވި މައުލޫމާތާ ދެ ބައިގެ ވެސް މައުލޫމާތު އެއްކޮށްފަ އިންނަ އަނެއް ކަރުދާހެއް އަޅުގަނޑުމެން ހަމަ ހުރިހާ ރަށު ކައުންސިލްތަކަށް ޖެހޭނެ ވަރަށް އަވަހަށް މި ފޮނުވަދޭން. ފޮނުވުމަށް ފަހުގަ އަޅުގަނޑު ގަބޫލު ކުރެވެނީ ހުރިހާ ރަށެއްގެ އެއްފަހަރާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެހެން ފެށާގަނެގެން ގެންދުމުގެ ކެޕޭސިޓީއެއް މި ނުހުންނާނެ އަޅުގަނޑުމެން އެއްވެސް ބައެއްގަ. އެންޑީއޭގަ ވެސް މި އެކްސްޕަޓީޒަށް ބަލާއިރުގަ ހަމަ ދަތުރުކޮށްގެން އައިއްސަ ހިނގަން ޖެހޭ ހާއްސަ ކަންތައްތަކެއް ހުންނާނެ. އެހެން ބައެއް ކަންކަމުގެ ހާއްސަކޮށް ޓްރޭނިން ކަހަލަ ކަންތައްތަކާ އެއްޗިހީގަ މި ޚާއްޞަ ފަރާތްތައް މެދުވެރިކޮށް ދޭންޖެހޭ މި ޓްރޭނިންއާ މި ފަރުވާގެ ބައެއް ކަހަލަ ކަންކަމުގަ މި އަތޮޅު ލެވެލްގަ މީހުން އެއްކޮށްގެން ކުރަންޖެހޭ ހާލަތްތައް އަންނަ. އެކަހަލަ ހާލަތްތަކުގަ ދެން އަތޮޅު ކައުންސިލުން އެ ހަރަކާތުގެ ތެރެއަށް އިންޓަވީން ކުރެވޭ. ދެން ހުންނާނީ ވަކިވަކިން ރަށު ކައުންސިލްތަކުން އިސް ނަގައިގެން އެ ރަށެއްގަ ވަކި ހާއްސަ ގޮތަކަށް ތަންކޮޅެއް ނަތީޖާ ނެރެވޭ ގޮތަކަށް އެ ރަށު ކައުންސިލަކަށް ދެކެ ވަޑައިގަންނަވާ ގޮތަކަށް ބައްޓަން ކޮށްގެން ގެންދާ ބައެއް ކަހަލަ ހަރަކާތް މި ނުވަތަ މަސައްކަތް ނުވަތަ މި ކެމްޕޭން ކަހަލަ ކަންތައްތައް. އެހެންވެ އެ ކަންކަމުގަ މި މާބޮޑަކަށް މި އަޅުގަނޑުމެން އެއްވެސް ފަރާތެއްގެ މި ސީދާ އިމްޕްލިމެންޓިން ދައުރެއް ނެތަސް ވެސް މި ރިސޯސް ޝެއާ ކުރުމާ ފަންނީ އެހީތެރިކަން ދިނުމާ އެފަދަ މި ބައިތައް އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ. ދެން އެ އޮނިގަނޑު، މި ކޮމިއުނިކޭޝަން އޮނިގަނޑު މި އެކުލަވާލާފައި ގޮތަކީ، އަތޮޅު ކައުންސިލްގެ ސޯޝަލް ސަރވިސަސް ޔުނިޓުން މި ކަމާ ގުޅޭ މި މުއާމަލާތު ކުރުމުގެ ކަންކަން ހިންގާފަ، މި ރަށްރަށުގަ ހިންގަން ބޭނުންވާ އެކްސަސައިޒްތައް ރަށްރަށުން އިސްނަގައިގެން ހަމަ އެނގެމުންދާ ވަރަކަށް އަތޮޅުގެ މި އޮތް ސްޓީރިން ކޮމިޓީން ސިޓް ކޮށްފަ، އެ ރަށަކަށް އެ ހިންގަން ބޭނުންވާ ޕްރޮގްރާމަކަށް ދެވެން އޮތް ސަޕޯޓެއް ދެނެގަނެފަ، ޑިޒައިން ކޮށްފަ، އެ ރަށު ކައުންސިލަކާ އެއްކޮށް އެ ޕްރޮގްރާމެއް ފަށައިގަންނަ. އެއީ ކަންނޭނގެ ކުރުކޮށް ބުނާނަމަ މިކަން ހިނގާނެ އިޖްރާއަތަކީ. އެހެންމަ ސްޓީރިން ކޮމިޓީ ވެސް އަޅުގަނޑުމެން ގަބޫލު މި ލިޔެގެން މިއުޅެނީ ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ސިޓް ކުރާނެ ކަމަށް. ދެން ސްޓީރިން ކޮމިޓީ ވަރުގަދަ ކުރުމާ ނޫން އަތޮޅު ކައުންސިލްގެ ސޯޝަލް ސަރވިސަސް ޔުނިޓް ވަރުގަދަ ކުރުން އެއީ މި ޚިދުމަތެއް ގޮތުގަ ރަށު ކައުންސިލްތަކަށް ވެސް ލުއި މި ފަސޭހަކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރަންޖެހޭ ކަންތައް އެ ޔުނިޓާ ސްޓީރިން ކޮމިޓީގެ ހިންގުން ވަރުގަދަ ކުރުން. މި ދެން އޮތީ އެންޑީއޭ ސައިޑުން ސްޓީރިން ކޮމިޓީގެ މެމްބަރެއް އަދި ވަރަށް ބޮޑު ކޮންޓްރިބިއުޓަރެއް ވީމަ، އެންޑީއޭގެ ފަރާތުން ކުރާ ކަންތައްތައް އެއީ، އެންޑީއޭ އެކީ އެ ކެޕޭސިޓީގަ މިހާރު މަސައްކަތް ކުރާ ފަރާތެއް އަދި ނެޝަނަލް އޭޖެންސީ ވީމަ، އޭޖެންސީގެ މަސައްކަތާ ނުވަތަ ކެޕޭސިޓީއާ ދޭތެރޭގަ، އަދި މި ހާއްސަކޮށް މިހެން އަތޮޅުތަކުގަ މިކަން މިގޮތަށް ރާވާ ހިންގަން ފެށީމަ އެންޑީއޭގެ ރިސޯސްއަށް ގެންނަން ޖެހޭނެ މި ބަދަލާ އޮޕްޓިމައިޒް ކުރަން ޖެހޭނެ ވަރު އެބޭފުޅުންނަށް ކަންނޭނގެ ވިސްނަވާ އެކަމުގަ ކޮންމެސް ވަރަށް ކަހަލަ މި ގޮތްތަކެއް ހޯއްދަވަމުން ގެންދަވާނެ ކަންނޭނގެ. ކޮންމެ ގޮތެއްވިޔަސް އެންޑީއޭގެ މުވައްޒަފުންގެ ވަގުތާ އެ އޭޖެންސީގެ ރިސޯސްއަށް މި ޕްރޮގްރާމް އެއް އަތޮޅެއްގަ ފަށާ މާބޮޑު އިމްޕެކްޓެއް ނަޔަސް މީތި ތަކުރާރުވާން ފަށައިފިއްޔާ ހަމަ ވަރަށް ބޮޑު މި ގޮންޖެހުންތަކެއް އަންނާނެ. އެ މިސާލަކަށް ދެތިން ހަތަރު އަތޮޅެއްގަ ފަށަން ގަސްތުކޮށްފިއްޔާ ފަހަރެއްގަ އަޅުގަނޑުމެން އަތޮޅަށް ކުރަމުންދިޔަ މަސައްކަތަށް ބުރޫއެރުން ވެސް އެކަށީގެން. ހަމަ އެންޑީއޭގެ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ބަރޯސާ ވާނެ ހަމަ. ހުރިހާ އަތޮޅެއް ވެސް ބަރޯސާ ވާނެ. އެހެންނަމަވެސް މިހާ ބޮޑަށް އަތޮޅުތަކަށް ޓެއިލާ ކޮށްގެން އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކުރީ ރަށްރަށަށް ވަކިން އެންޑީއޭ މި ހިދުމަތުގަ ސީދާ ޑައިރެކްޓްލީ ވާސިލްވާން އުޅެއްޖިއްޔާ އެންޑީއޭއަކަށް އެކަމުގެ ކެޕޭސިޓީ އެއްވެސް ނެޝަނަލް އޭޖެންސީއަކަށް ކެޕޭސިޓީ ނޯންނާނެ. އެހެންވީމަ އަތޮޅު ލެވެލްގަ ސްޓީރިން ކޮމިޓީގެ ހިސާބަށް އެންޑީއޭ ކަންތައް މަޝްވަރާއާ ކޮމިއުނިކޭޝަން މި އަންނަނީ. ދެން އިމްޕްލިމެންޓޭޝަން ކޮންމެ ގޮތެއްވިޔަސް އެންޑީއޭގެ ޑައިރެކްޓް އިންޓަވެންޝަން ހުންނަ ބައިވަރު ކަންކަން ހުންނާނެ. އަދި އެންޑީއޭ ފަރާތުން. މި ޕްރޮގްރާމަކީ ވަރަށް އަދި އަޅުގަނޑުމެން ވެސް ކުރިއަށް ގެންގޮސް ޕްރޮގްރާމެއް ނޫން. ދިވެހިރާއްޖޭގެ އަޅުގަނޑު ހީވަނީ މުޅި ދުނިޔޭގަ ވެސް އަލަށް ކަންނޭނގެ މިކަހަލަ ޕްރޮގްރާމެއް މި ހިންގަނީ. އެހެންވީމަ، އަޅުގަނޑަށް ވެސް ގަބޫލު ކުރެވެނީ މި ކޮންމެސް އަނެއް ސޭފް އެހެން ފަސޭހަ ތަނެއްގަ މި ޕައިލެޓް ކޮށްފަ، އޭގެން އަނެއް އަޅުގަނޑުމެންނަށް ދަސްވާ އެއްޗެއް ތަޖުރިބާއަށް ބަލާފަ، ދެން މި އެކްސްޕެންޑް ކުރުން ކަންނޭނގެ މީގެ އެންމެ ސޭފް ގޮތަކަށް ވާނީ. އެހެން ނޫނީ ސަސްޓެއިނަބަލް ގޮތަކަށް މީތި ކުރިއަށް ގެންދެވޭނެ، ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދެވޭނެ. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ހާއްސަކޮށް ތި ޕޮއިންޓް ރޭސް ކޮށްދިނީ. އަޅުގަނޑުމެންގެ ވެސް ހަމަ ހާއްސަކޮށް އިނގޭތޯ މި ޕޮލިސީ ލެވެލްގެ ވިސްނުން ހުންނާނެ ވީހާ އަވަހަކަށް ބައިވަރު ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުން. އެހެންނަމަވެސް ދެން ފަސީ ފާހަގަކުރެއްވި މިގޮތަށް ބައްޓަން ކުރެވޭ ފުރަތަމަ ޕްރޮގްރާމަށް ވެފަ އަޅުގަނޑުމެން މީ މުޅި ރާއްޖޭގެ އަތޮޅުތަކަށް އެހެން ކިޔާކަށް ނޫން އަޅުގަނޑުމެން ބޭނުންވަނީ. މިވަގުތު މީ ސީދާ ހަމަ ނޫނު އަތޮޅަށް އަމާޒު ކުރެވިގެން ނޫނު އަތޮޅުގެ ކޮންޓެކްސްޓުގަ މީ މިދަނީ. އަޅުގަނޑުމެންގެ ޕައިލެޓް އެއްޗަކަށް ވެފަ މީ އަޅުގަނޑުމެންނަށް ނަތީޖާ ނެރެވޭ. އަދި ޚާއްޞަކޮށް މީގެ ހެކިތަކުގެ މައްޗަށް ބިނާވާ އަޅުގަނޑުމެންނަށް މަންޒަރުތަކެއް ފެންނަ އެއްޗަކަށް ވެގެން މީތި އެހެން ދިމާލަކަށް ގެންދަން ބޭނުން. އެހެންވީމަ އަޅުގަނޑުވެސް ހަމަ ކޮމިޓްމަންޓް މިއޮތީ އިރާދަކުރެއްވިއްޔާމު މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ފަށައިގެން މިއިން އަންނާނެ ޗެލެންޖަސްތަކާ އަޅުގަނޑުމެންނަށް އާ ހުރަސްތަކުން އަރައިގަނެ މީތި އިރާދަކުރެއްވިއްޔާމު އޭގެ ޒާތުގަ ދުއްވައިގަތީމޭ އަޅުގަނޑުމެން އެހެން ދިމާލަކަށް މީތި ހިފައިގެން އަޅުގަނޑުމެން ދާނެ. ދެން އެހެންނަމަވެސް ބައެއް ހާލަތު އައިސްދާނެ ކަންނޭނގެ އެހެން ކައުންސިލްތަކުން އަތޮޅުތަކުން ފަހަރުގަ މިފަދަ ކަމަކަށް އެޕްރޯޗް ކޮށްފި. އެހެން އެޕްރޯޗް ކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އެ މަސައްކަތް ކުރާނަމޭ. އެހެން ނަމަވެސް ސީދާ ހަމަ އަޅުގަނޑުމެންގެ ޕްރައިމަރީ ޕާޕަސްއަކަށް ބައިންދާނީ ހަމަ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ ޓްރަޔަލް ކުރެވޭ ޕައިލެޓް ޕްރޮގްރާމަކަށް ވާތީ މީތިން ސީދާ ރަނގަޅު އިމްޕެކްޓެއް ގެނެވޭ ގޮތަށް ތަރުތީބު ވެގެން މީގެ ފިލާވަޅުތައް ހިފައިގެން އަޅުގަނޑުމެން އެހެން ދިމާލަކަށް ދާނީ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ ޗެއާމަން. އަޅުގަނޑަށް ސާފު އެނގޭތޯ ދެން ތިބޭފުޅުންނަށް އޮންނަ މި ޕޮލިޓިކަލް ޕްރެޝާސް މީގަ ހަމަ އަޅުގަނޑުމެން ހަމަ ދެނެގަންނަ. ދެން އަދި މީގަ ފާހަގަކޮށްލަން ވާނެ ކަންނޭނގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަދި ނެޝަނަލް ލެވެލްގަ މި ސެންޓަރުތައް ގާއިމް ކުރުމަށް ވެސް ކަނޑައަޅާފަ ހުރި ކަނޑައެޅުންތައް އެބަހުރި. ހަމަ އެއީ ހަމަ ތި އޭޖެންސީގެ މި ދަށުން ހިނގާނެ ކަންކަން ވީމަ. މި ކުޑަވަރެއްގެ މިސްއަންޑަސްޓޭންޑިންއެއް މިކަމުގަ މި ކުރިން އުފެދިފަ ވާތީ އެކަން ވެސް ހަމަ ސާފުކޮށްލަދިނުން އެދެން. ހަމަ ޝުކުރިއްޔާ. ކޮންމެސް ވަރެއްގެ މުއާމަލާތު ކުރުމުގެ ގެޕެއް އައި. ދެން މީތީގަ އަޅުގަނޑުމެންނަށް އެހެން ދިމާވި އަޅުގަނޑުމެންގެ ވެސް އަދި މި މެނޭޖްމަންޓުގެ ވެސް ހަމަ މި އަދި ޕޮލިސީއަށް ވެސް ޕޮލިސީ ލެވެލްގަ މަސައްކަތް ކުރާ ފަރާތްތަކާ އެއްކޮށް މިއާ ޗޭންޖާ އެއްކޮށް ކަންނޭނގެ އަންޑަސްޓޭންޑިން މިސްއަންޑަސްޓޭންޑިންއަކަށް ބަދަލުވެފަ އޮތީ. މިހާރު އޭގަ އަނެއް އެއްވެސް އުނދަގުލެއް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު ދެފަރާތުން ވެސް އަދި އެހެން ފަރާތްތަކުން. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުގަ ތިން ރަށެއްގަ ތިން ދާއިރާއެއްގަ ކޮމިއުނިޓީ ރިހެބިލިޓޭޝަން ސެންޓަރެއް ގާއިމްކޮށްގެން ފަރުވާ ފުޅާކުރުމުގެ މަސައްކަތް އެ ހަމަ އެގޮތަށް ކުރިއަށް އެބަދޭ. އެގޮތުން އިރާދަކުރެއްވިއްޔާމު ފަށާ މަހުގެ 16ގަ ދިއްދޫގަ މި ގާއިމް ކުރެވޭ ސެންޓަރުގެ މަސައްކަތްތައް ބިންގާއެޅުން އޮންނާނެ. މާނައަކީ އަޅުގަނޑު މަސައްކަތެއް އިރާދަކުރެއްވިއްޔާ މިހާރު ހަމަ ފެށިގެން އެބަދޭ ވަރަށް ބާރަށް އާރްޑީސީގެ ކުރިއަށް ގެންދާނެ. އެކަންކަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނެ. ދެން ނަމަވެސް އެއީ މި މަރުކަޒެއް ގާއިމް ކުރެވި އަޅުގަނޑުމެން އެތަނަށް މުވައްޒަފުން ލާ، އަދި އެ ގޮތްގޮތަކަށް ތަރުތީބުވެގެން ފަރުވާޔާ އަދި ހާއްސަކޮށް ކޮމިއުނިޓީގަ ހިނގާ ކަންކަމުގަ އަޅުގަނޑުމެންގެ މި މެންޑޭޓުގެ ތެރޭ ސަރވިސް ޕްރޮވައިޑް ކޮށްދިނުން. އަޅުގަނޑުމެންނަށް ބޮޑަށް މިހާރު މި ކުރެވޭ މަސައްކަތް ހާއްސަކޮށް މިހާރު މިވަގުތު ނޫނު ވެލްނަސް ޕްރޮގްރާމްގަ މި ކުރެވޭ މަސައްކަތަކީ ބޮޑަށް ހަމައެކަނި ރީއިންޓަގްރޭޝަންއާ ރިހެބިލިޓޭޝަންއަށް ވުރެން ބޮޑަށް ޕްރިވެންޝަންގެ ވެސް އެސްޕެކްޓެއް މީގެ ހިމެނޭ ވަކި ހާއްސަ މޮޑެލްއަކަށް މި ތިބެގެން. މި ދޭތީގަ އަޅުގަނޑުމެންނަކަށް ފުށުއެރުމެއް ނެތް. ދެން މި މިސާލަކަށް ވެލިދޫގަ ގާއިމް ކުރެވޭ މަރުކަޒަކީ ކުރިއަށް އޮތް ތަނުގަ މުޅި އަތޮޅުގެ ކުދިންނަށް ހަމަ ފޯކަސް ކުރެވިގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެގޮތަށް އަޅުގަނޑު ގޮސް އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ މަރުކަޒަކަށް ހަމައެކަނި ކޭޓާ ކުރާވަރުގެ ކުދިންތަކެއް އެއްރަށެއްގައި މިހާރު ތިބޭނެ. އެހެންވެއްޖެއްޔާ އަޅުގަނޑުމެން މުޅި އަތޮޅަށް މީތި އަމާޒު ކުރެވޭނެ. އަދި އަތޮޅު އެކަންޏެއް ވެސް ނޫން، ކައިރި އަތޮޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ ވަގުތާ ހާލަތުގަ އެކަން އެންމެ ރަނގަޅުކަމަށް ފެނިއްޖެއްޔާ އެގޮތަށް އަޅުގަނޑުމެންނަށް ސަޕޯޓް ދެވޭނެ. ދެން އެހެންވީމަ މިހާރު މި ނޫނު އަތޮޅުގެ އަތޮޅު ކައުންސިލާ އެއްކޮށް މި ކުރިއަށް ގެންދެވޭ ނޫނު ވެލްނަސް ޕްރޮގްރާމަކީ އެޓް ވަން ޕޮއިންޓް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ހަމަ މިސާލަކަށް ވެލިދޫގަ ގާއިމް ކުރެވޭ ސެންޓަރާ، އެ ސެންޓަރުގެ ބައެއް މަސައްކަތްތަކާ މިއާ ވެސް ހަމަ ގުޅިގެން ދާނެ. އަޅުގަނޑުމެންގެ މޮނިޓަރިންގ ބައިތައް، އަޅުގަނޑުމެންގެ ސްޓާފުން މިސާލަކަށް ވެލިދޫގަ ބޭސް ތިބި ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެން އެމީހުން ޔޫޓިލައިޒް ކުރާނަން. ބައެއް ޓްރޭނިންތަކުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ވެލިދޫގެ ސެންޓަރގަ އަޅުގަނޑުމެންގެ ބައެއް މި ޓްރޭނިންތައް ގެންދެވޭ ކެޕޭސިޓީގަ ސްޓާފުން ތިބި ކަމަށް ވަންޏާމު އަތޮޅަށް ހަމަ އޭގެ ސަޕޯޓް ލިބިގެން ދާނެ. ދެން ކޮންމެސް ވަރެއްގެ އެހީތެރިކަމެއް އެއްބަޔަކު އަނެއްބަޔަކަށް ގުޅިގެން ލާ މެހިގެން ދާކަހަލަ ގޮތަކަށް މި ދާނީ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ފާހަގަ ނުކުރެވޭ މީގެ އަނެއް ގޮތަކަށް މުޅިން ތަފާތު ދެ ދިމާލަކަށް ދެ ގޮތަކަށް ގެންދެވޭ ދެ ކަމަކަށް ވާތީ ފުށުއެރުމެއް ކޮންފްލިކްޓެއް ނާސް. އަޅުގަނޑަށް މި ފެނުނީ ހަމަ އިތުރު އެޑްވާންޓޭޖަކަށޭ އެކަން ވެސް ވެގެން ދާނެ. އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލާނަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނޫނު އަތޮޅުގެ މި ޕްރޮގްރާމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއްހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ފެށޭ ދެ މަސައްކަތަކީ ވެސް. އެއީ އަނެއް އަޅުގަނޑުމެން ކުރީގަ ވާހަކަ ދައްކާފަ އިންނާނެ، ބައެއް ކުދިންނަކީ މަސްތުވާ ބޭނުން ކުރުމުގެ ސަބަބުން ހަމަ އަނެއް ރެސިޑެންޝަލް ފެސިލިޓީއެއްގަ މަރުކަޒެއްގަ ފަރުވާ ދޭން ޖެހޭނެ ބަޔަކަށް ވެދާނެ ކަމަށް. އެހެންވީމަ އެކަހަލަ އެ ގޮތަށް ބޭނުން ވެއްޖެ ހާލަތެއްގަ އެކުދިން މާލެ ގެނެސް މާލޭގަ ހުންނަ ސެންޓަރަކުން ފަރުވާ ދޭ ގޮތަށް ވާހަކަ ދެކެވިފަ އޮންނާނެ. އެކަމް އޭގެ ބަދަލުގަ މިސާލަކަށް އަތޮޅު ތެރޭގަ އެފަދަ ހިދުމަތެއް އޮވެއްޖެ ކަމުގަ ވަންޏާމު އޭތި ހަމަ ޑައިވަރޓް ކުރެވިދާނެ، ބޭނުން ކުރެވިދާނެ ގޮތް. އެހެންވީމަ ތިބޭފުޅުންގެ މި ހުރިހާ މަސައްކަތަކަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ހަމަ ކާމިޔާބެއް މީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ހަމަ އެގޮތަށް އިނގޭތޯ އަޅުގަނޑު ހަމަ މި އަންޑަސްޓޭންޑް މިކަން މި ވެފަ އޮތީ ދެ ޕްރޮގްރާމް ވެސް އަދި ސަރުކާރުގެ ތި މަރުކަޒުތައް ގާއިމް ކުރުމުގެ ސިޔާސަތު. ފުށުއެރުމެއް ނެތްކަމަށް މި މަރުކަޒުތައް ގާއިމް ކުރީމަ ބޮޑަށް ޕްރޮގްރާމްގެ ލީޑު އަތޮޅެއްގަ މި މަރުކަޒެއް ގާއިމްކޮށްފިއްޔާ ޕްރޮގްރާމްގަ އިސްނަގާ މަސައްކަތްކުރުމުގެ ދައުރެއް އެ މަރުކަޒަކަށް ވަރަށް ބޮޑަށް ދާނީ ކަމަށް އެ އަތޮޅެއްގަ މަރުކަޒެއް ގާއިމްކޮށްފަ ހުންނަ އަތޮޅެއް ވިއްޔާ. އެހެންވީމަ ޕްރޮގްރާމް ވަރުގަދައިން ހިންގަން ފެށިފަ އިނިއްޔާ ވަރަށް މި ވަރަށް ރަނގަޅަށް ހިނގާ މަރުކަޒެއް ފަހުން، މަރުކަޒެއް ލެވެލްގަ ހިނގާ ހިދުމަތެއް އަތޮޅު ތެރޭގަ އޮންނާނެ ކަމަށް އެއީ އަޅުގަނޑު ވެސް ގަބޫލުކުރަނީ. ކުޑަފަރި ކައުންސިލް ވެސް. މި އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެކަން މުޅިން އެގޮތަށް ތިގޮތަށް ވާނެހެންނެއް އިނގޭތޯ. ތީ އެއްދިމާލަކަށް ހިނގާ ދެ މަސައްކަތް މުޅިން ވަކިން ހިންގުމަކީ އެހާ ބޭނުންތެރި ކަމަކަށް ވާނެހެން އިނގޭތޯ. އެއްކަމަކަށް އެ މުޅި އެއްޗަކީ ހަމަ ފަރުވާގެ މަސައްކަތްތައް ދާއިރުގަ އެހެން އޭގަ އެ ދެބައި ގުޅޭނެ ކޮންމެސް ކަހަލަ ވިސްނުމެއް މިހާރުން ފައްޓަން އޮތުން މުހިއްމު ކަމަށް ފެނޭ. އަނެއްކަމަކަށް ހަގީގަތުގަ އަސްލު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. މިސާލަކަށް ރަށެއް މާފަރު ފައްޓައިގެން އައިސް އަތޮޅާ ހިސާބަށް ޕްލޭނެއް އައިސް މި އޯގެނިކުކޮށް އަތޮޅެއްގެ މީހުން އަމިއްލައަށް ރަށެއްގެ މީހުންގެ އެމީހުންގެ މައްސަލައެއް އެބައޮތްކަމަށް މައްސަލައިގެ އޯނަޝިޕް ނަގައިގެން އެ މައްސަލަ ހައްލު ކުރަން ވަރަށް މަސައްކަތް ކުރަމުން އައިސް މިހާ ހިސާބަށް އަންނައިރު. ދެން ސެންޓްރަލީ ޕްލޭން ވެގެން އަންނައިރު ސެންޓްރަލީ ރިސޯސަސް އެލޮކޭޓް ވެގެން އެ ބަލާ އެއީ ކުރަންވެފައި ކަމެއްކަމަށް ފާހަގަވެގެން އަންނައިރުގަ މި އޯގެނިކްކޮށް ހިންގަމުން ހިންގަމުން އައިސް އޮންނަ މީހުން އޮތްކަން ސެންޓްރަލް ލެވެލްއަށް ނޭނގެންޏާ އެއީ ވަރަށް ވިޔާނުދާ ކަމެއްކަމަށް އަޅުގަނޑަށް ފެނޭ. އިނގޭތޯ. ވަކި މިކަމަކަށް ނޫން، ހަމަ ދެން ހުރި ކަންކަމުގަވެސް އެގޮތަށް ހިނގަނީ. އެހެން ސެންޓްރަލް ލެވެލްގަ ޕްލޭން ކުރާ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު ކަމެއް މީ. ކޮންމެ ތިބޭފުޅުން މި ކުރަން އުޅޭ މަސައްކަތުގަ އަޅުގަނޑު ވަރަށް އެއްބާރުލުން ދޭނެ. އެއާ އިނގޭތޯ އެއަކާ ދަންނަވާ ވާހަކައެއް ނޫން މީކީ. އެކަމަކު ރަށެއްގެ ލެވެލްގަ އަތޮޅެއްގެ ލެވެލްގަ އޮތް މައްސަލައަކަށް ސޯޝަލް ހައްލެއް ޑިޒައިން ކޮށްގެން ރަށެއްގެ ކައުންސިލަކުން ވަރަށް ބުރަކޮށް އުޅެގެން އޭގެ ނަތީޖާތަކެއް ނެރެމުން ނެރެމުން ދަނިކޮށް، ހަމަ އެ އަމާޒަށް އޮންނަ އެހެން ޕްރޮގްރާމެއް ނަތީޖާ ފުރިހަމަ ކުރުމަށްޓަކާ ކުރާ އިރުގަ މިދެންނެވި ރަށް މާފަރު އެއީ އޮތް ތަނެއް ކަމެއް، އެތާ ކުރި މަސައްކަތް އެއީ ކޮށްފަ އޮތް ކަމެއް ކަމެއް ނުދަންނަންޏާ އެއީ އަސްލުގަ ވަރަށް ވިޔާނުދާކޮށް ހިނގާ ކަމެއްކަން ފާހަގަކޮށްލަން ހަމައެކަނި ބޭނުން. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ ޝަމީމް. މި އަޅުގަނޑުމެން ހަމަ ތިޔަން އެޑްރެސް ކުރަންޖެހޭނެ ކަމެއް. އެހެންމަ މި އަސްލު ސްޓިއަރިން ކޮމިޓީގެ ވާހަކަ މީގެ ތެރެއަށް މި އަންނަނީ. އެ މިސާލަކަށް މަރުކަޒެއް ހިންގިޔަސް އަޅުގަނޑުމެންނަށް ދެން އެންޑީއޭ މި ތަޖުރިބާގެ ތެރެއިން މި ކަންކަމުގަ ވަރަށް ބޮޑު އެއްޗެއް އެންޑީއޭގެ ޕޮލިސީ ހަދާ ފަރާތްތަކަށް ހަމަ ސާފުވެގެން ނުވަތަ ދަސްވަމުން ދާނެ ކަމެއްތާ. އެ މިސާލަކަށް އަތޮޅެއްގެ ލެވެލްގަ އަހަރު މިހާރު ފަށާ ޕްރޮގްރާމްގަ މި އުފެދޭ ސްޓިއަރިން ކޮމިޓީ، ސްޓިއަރިން ކޮމިޓީގަ އަތޮޅާ އަތޮޅުގަ ހުރި އެހެން އިދާރާތަކާ އަދި އެންޑީއޭގެ މި ރެޕްރެޒެންޓޭޝަން މި އޮންނަނީ. އަދި ހަމަ ކައުންސިލްތަކުގެ ރެޕްރެޒެންޓޭޝަން. އެހެންމަ އެ ސްޓިއަރިން ކޮމިޓީ އަދި މެމްބަރުން މިވަގުތު ތަންކޮޅެއް މަދުކަން ހުއްޓަސް މެމްބަރުން އެކަށީގެންވާ އަދި ގިނަވުމެއް ވެސް ނޫން، އެކަށީގެންވާ ރަނގަޅު މެމްބަރުންނާ ރެޕްރެޒެންޓޭޓިވުން އެއަށް ލެވިފަ. އެއީ އަސްލު މަރުކަޒެއް ހިންގާ އަތޮޅެއްގަ ވެސް މި އެއްކަމަކަށް މި ޕްރޮގްރާމް މިހާރު މި ފެށޭ ނުވަތަ ފަށަން އުޅޭ ޕްރޮގްރާމް ނުވަތަ އަޅުގަނޑުމެން މި ހިންގާފަ ހުރި ކަންކަން މީގެ ތެރޭގަ ހިމެނޭ ގޮތަށް ވިޔަސް މިފަދަ ޕްރޮގްރާމެއް ގެންގޮއްސަ ނެޝަނަލް ލެވެލްގަ މަރުކަޒު ގާއިމްކޮށްގެން މި ދޭން އުޅޭ ހިދުމަތާ ގުޅުވާލުމަށް އޮތް މި ފާލަމެއްކަމަށް އަޅުގަނޑަށް ފެންނަނީ މިވަގުތު އަނެއް މި އަޅުގަނޑުމެންގެ ސްޓްރަކްޗާ. އެހެނަސް ތި ވިދާޅުވިހެން އަސްލު މަރުކަޒެއް ގާއިމްކޮށްގެން އެ ސެންޓަރަށް ރިސޯސް އެލޮކޭޓްކޮށްގެން މަސައްކަތް ފަށައިގަތުމަށް ފަހުގަ ނުވަތަ ފަށައިގަންނަ އިރުގަ ހަގީގަތުގަ އަތޮޅެއްގެ ނުވަތަ ރަށަށްވުރެ ހަމަ އަތޮޅެއްގެ ލެވެލްގަ މިހެން ހިންގަން ފަށާފަ ހުންނަ ކަމެއް ވިއްޔާ، އޭގެ ހުރި ރަނގަޅު ކަންކަން ހަމަ މަރުކަޒު ތެރެއަށް ލާފަ އެ ރިސޯސް ނުވަތަ ހިދުމަތް އަނެއްކާ ދެތަނެއްގަ މި ނުހިނގާ ގޮތަކަށް އެކަން ރޭވި ބައްޓަންވުމަކީ ހަމަ މުހިއްމު ކަމެއް. ގާނޫނަށް ބަލާ، މި ލާމަރުކަޒީ ގާނޫނަށް ބަލާއިރުގަވެސް، އެގޮތަށް މިސާލަކަށް އެންޑީއޭގެ ހާއްސަ އޮފީހެއް ގާއިމްކޮށްފިއްޔާ ރަނގަޅު ގޮތަކީ ހަމަ އެންޑީއޭގެ އޮފީހުން މި ކަމާ ގުޅުން ހުރި ސާވިސް ވެސް ޕްރޮގްރާމްތައް ވެސް އިނިޝިއޭޓް ވެ ހިނގުން. އޭގަ ދެން ހަމަ އެމްއޯޔޫގަ މިހާރު އެއްގޮތުން ގެ ބަދަލުގަ ރިސޯސް އެލޮކޭޓް ކުރާ ފަރާތެއްކަށް ވާނީ އެންޑީއޭ. އެހެނަސް މިހާރު އެމްއޯޔޫގެ އެއްގޮތުން ވެއްޖިއްޔާ މި އަތޮޅު ކައުންސިލުން ވަރަށް ބޮޑު ރިސޯސް ހޯދުމުގަވެސް ރިސޯސް އެލޮކޭޓް ކުރުމުގަވެސް ދައުރެއް އަދާކުރޭ. އެހެންވީމަ އެކަހަލަ ބައެއް ކަންކަން ބަދަލުވެގެން ދާންޖެހޭނެ ހާލަތެއް އަންނާނެ އަޅުގަނޑު. ހަމަ އެއްފަރާތަކުން މި ހިދުމަތުގެ ނުވަތަ ޕްރޮގްރާމްގެ ލީޑު ކުރާ ފަރާތަކަށް ވާނީ މި މަރުކަޒު ގާއިމްކޮށްފިއްޔާ އެންޑީއޭ ކަމަށް އަޅުގަނޑުވެސް ގަބޫލުކުރަނީ. އެ ދެކަން ނުކުރަންވީ ސަބަބެއް ހަމަ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެން އޭޖެންސީތަކުގެ މަރުކަޒުތައް ގާއިމްކޮށްފަ ހުރި އޭޖެންސީތަކުން ހަމަ އަނެއް އެ ހިދުމަތުގެ މުޅި ފުލް ރެސްޕޮންސިބަލް ފަރާތަކީ މަރުކަޒު ހިދުމަތް ގާއިމްކުރި އޭޖެންސީ ގޮތުގަ އޮވެގެން މިހާތަނަށް އަތޮޅުތެރޭގެ ހިދުމަތްތައް މި ވަކި އޮފީސް ގާއިމްކޮށްފަ ހުރި އިދާރާތަކުން ކުރަނީ. އެހެންނަމަވެސް ކުޑަފަރި ކައުންސިލް ރައީސް ފާހަގަކުރިހެން އެހެން ގާއިމްކޮށްފަ މިސާ ހޮސްޕިޓަލް ވިޔަސް، އަނެއް ޖެންޑަރ މިނިސްޓްރީގެ ޔުނިޓް ވިޔަސް، އަދި ޕޮލިސް ވިޔަސް، އެހެން ގާއިމްކޮށްފަ ހުރި އިދާރާތަކުން ވަރަށް ކުޑަ މިންވަރަކަށް އެ އިދާރާއާ ގުޅުންހުރި މި މެންޑޭޓުގަ ހިމެނޭ ކަމެއް، އަތޮޅު ތެރޭގަ، ރަށު ތެރޭގަ ހިނގަ ހިނގާ އޮތް ކަމެއް، ދަސްކޮށްފަ އޮތް ކަމެއް، ރަނގަޅަށް އޮތް ކަމެއް އެޑޮޕްޓްކޮށްފަ ހުންނަނީ. އެ ވާހަކަ ކަންނޭނގެ ކުޑަފަރި ކައުންސިލް ރައީސް. އެކަމް އެންޑީއޭގެ މި އެކްސަސައިޒް، އެންޑީއޭގެ މަރުކަޒެއް ގާއިމް ކުރުމުގެ ކުރިއަށް އެންގޭޖްމަންޓެއް އައީމަ، މީ ހާއްސަ ހާލަތެއް ކަމަށް ބަލާފަ އަޅުގަނޑު ގަބޫލުކުރަނީ މީގެ ލާނިންގްސްއާ، މީގެ ހުރިހާ ރެކޯޑްސްއާ، މީގެ މި ހިނގާ ހުރިހާ މުއާމަލާތާ، މި ހުރިހާ ޔައުމިއްޔާއަކާ އެއްޗިއްސާ އެއްކޮށްނޭ މަރުކަޒު، އޭގެ މައްޗަށޭ މަރުކަޒުގެ މި ކަންތައްތައް ބިނާވެގެން އަންނާނެ. އަޅުގަނޑު އެގޮތަށް ގަބޫލުކުރަނީ. އެ ކޮންމެ ގޮތެއް ވެސް ޕްރިސީޑެންސެއް ހިނގާ އޮތީމަ އެހެން ވެދާނެ، ވުމުގެ ޗާންސް ވަރަށް ބޮޑު. އެންޑީއޭ ފަރާތުން. ޝުކުރިއްޔާ އިނގޭތޯ. މި އެ ފާހަގަކުރެއްވި ހަގީގަތުގަ ކޮންސާނެއް އަޅުގަނޑުވެސް ގަބޫލުކުރަން، އެޑްހޮކް ކަންކަން ހަމަ ވެގެން އެބަ އާދޭ. ޚާއްޞަކޮށް ހަމަ މިކަމުގަވެސް އަޅުގަނޑުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅަކީ ހަމަ އެޑްހޮކްކޮށް އައި އެއްޗެއް. ނަމަވެސް އަޅުގަނޑު ގަބޫލު މިކުރަނީ އެވަރަށް ކުރީގަ އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް އަތޮޅު ކައުންސިލާއެކު ކުރެވިގެން މި ދިޔައީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ގަބޫލު ކުރެވޭ ރަނގަޅު މިސްރާބަކަށް. ދެން ކުއްލިއަކަށް މި މަރުކަޒެއް އަނެއްކާ ގާއިމް ކުރެވި އަޅުގަނޑުމެން މަރުކަޒުގެ ހިދުމަތް ފެށީމާ މިއަށް އަންނާނެ ވާ މާޖް ވާނެ މިންވަރާ މީ ކަންނޭނގެ އަޅުގަނޑު ގަބޫލު ކުރެވުނު ކޮންސާނަކީ. ޚާއްޞަކޮށް މަރުކަޒެއް އެޅި މަސައްކަތް ފެށިގެން ދާއިރުގަ މިހާރު ކުރެވެމުންދާ މަސައްކަތް ދެނެގަނެވި އޭތި އެލައިން ވުން. މިހާރު މިވަގުތު މި މަސައްކަތް ކުރެވެމުން މިދަނީ ކޮމިއުނިޓީ ރިހެބިލިޓޭޝަން ސެންޓަރެއްގެ ގޮތުގަ. މައިގަނޑު ގޮތެއްގަ މުޖްތަމަޢު ތެރޭގަ ކުދިން ބައިތިއްބައިގެން ފަރުވާ ދިނުމަށް ބޭނުންވާ ސަޕޯޓް ޕްރޮވައިޑް ކޮށްދޭ ފެސިލިޓީއެއްގެ ގޮތުގަ މިވަގުތު ފެށިގެން މިދަނީ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި ހުރިހާ ކަމަކީ ވެސް އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ފެސިލިޓީން ދޭ ޚިދުމަތްތަކާ، ފެސިލިޓީގެ ރިސޯސަސްތަކާ، އޭގެ ކެޕޭސިޓީ ނަންގަވާނެ މިންވަރަކާ، ގެންގުޅޭނެ މިންވަރަކާ، މިކަންކަން ބަދަލުވެގެން އަންނާނީ އަޅުގަނޑަށް ސިފަ ކުރެވޭ ގޮތުގަ އަޅުގަނޑު މިހާރު މި ކުރާ އަތޮޅު ކައުންސިލުން އިސްނަގައިގެން މިހާރު މި ކުރެވޭ މަސައްކަތުގެ ތެރެއަށް އެއާއެއް މާޖުވެގެން އަންނާނެ. މިސާލަކަށް، ފެސިލިޓީ ތައްޔާރު ކުރެވިފަ ހުރީ އެތަނުގަ ޑިޓޮކްސް ކޮށްލަން ނުވަތަ ބަޔަކު އެތާ މުއްދަތަކަށް ބައިތިއްބައިގެން އެހީތެރިވާ ބޭނުންވެއްޖެ އެކަން ވެސް ކުރެވޭނެ ގޮތަކަށް އެތަނުގަ ރެސިޑެންޓްސް ވެސް ބޭތިއްބޭ ގޮތަކަށް. އެހެންނަމަވެސް އޭގެ މާނަޔަކީ ފަށައިގެން އަންނައިރު އަޅުގަނޑުމެން ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރެއްގެ ގޮތުގަ ކުދިން އެތާ ބައިތިއްބައިގެން އަދި ފަރުވާދޭނީކީ ނޫން. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ތަން ބައްޓަންވެގެން އައުން އަޅުގަނޑުމެންގެ މިސާލަކަށް މި އަޅުގަނޑުމެން މިގެންދާ ޕްރޮގްރާމުގަ ކޮމިއުނިޓީއަށް އަޅުގަނޑުމެން ފޯކަސް ކުރާ ކޮމިއުނިޓީ ތެރޭގަ ތިބިދާނެ ކުދިން ފަސޭހަ ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ތާކަށް ލައިގެން ބެލެހެއްޓުމުގެ ދަށުން ފަރުވާ ކޮށްގެން މުޖްތަމަޢު ތެރެއަށް އިންޓަގްރޭޓް ކުރެވޭ ހާލަތުގަ ތިބި ކުދިން. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މިހާރު އޮތީ ރިސޯސްއެއް ގާއިމް ކުރެވިފާނެ، އަޅުގަނޑުމެންނަށް އޮތީ އެވެލެބަލް ވެފޭ ތަނެއް. އެހެންވީމަ މީތި މާޗް ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑަށް މި ފެނިގެން މިދިޔަ އަޅުގަނޑުމެން ދެފަރާތުގެ ޕްލޭންއެއް މީގަ ހަދައިގެން، ޕްލޭންގެ މައްޗަށް ރަނގަޅު އަންޑަސްޓޭންޑިންއަކަށް ގޮސްގެން ތަރުތީބު ކުރެވިގެނެއް ނޫނޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި އަންނަ ރިސޯސަސް އަންނަ ގޮތުންނާ، އަޅުގަނޑުމެން މިވަގުތު މި ކުރެވެމުންދާ މަސައްކަތްތަކުން އަޅުގަނޑަށް ފެންނަ މަންޒަރަކީ ހަމަ މި ދޭތި މާޖް ވެގެން އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ރަނގަޅަށް އެކައްޗެއްގެ ގޮތުގަ އޭތި ނުކުމެގެން ދާނެ އެއްބަޔަކު އަނެއްބަޔަކަށް ސަޕޯޓް ދޭ އެއްޗެއް ގޮތުގަ. މިސާލަކަށް، ރަށަށް ބަލާއިރު އަޅުގަނޑު ފެށުމުގަ ފާހަގަ ކުރެވުނު އެކި އެކި ކޮންޓެކްސްޓުގަ މީތި އެކި އެކި ރަށްރަށުގަ ދާނެ. އެހެންކަމުގަވެސް ކޮންމެ ކޮންޓެކްސްޓެއްގަ ދިޔަސް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މި ބަލިމަޑުކަމުގަ ޖެހިފަހުރި މި ދަރި ހެޔޮ ގޮތުގަ މުޖްތަމަޢުގަ އެނބުރި ރުޖޫޢަކޮށް، މުޖްތަމަޢަށް އާއިލާއަށް މަންފާހުރި މީހެއް ގޮތުގަ ބަހައްޓަން ކަމަށް ވަންޏާ އެ އަމާޒު އެއްގޮތޭ. އެކަމަށް އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކޮންމެ ރަށެއްގަވެސް އަދި ކޮންމެ ފަރުދަކަށްވެސް ދޭންޖެހޭ ސަޕޯޓް އެބަ ތަފާތުވޭ. ހަމަ އަޅުގަނޑަށް މީތި ފެނިގެން ދިޔަ އިރާދަކުރެއްވިއްޔާ މި ރަނގަޅު ދަނޑިވަޅެއްގަ ހަމަ އަޅުގަނޑުމެންނަށް އިތުރަށް ސަޕޯޓެއް. އަޅުގަނޑުމެންނަށް މިދެންނެވީ މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ނޫނު ވެލްނަސް ޕްރޮގްރާމަށް ލިބޭ އިތުރު ސަޕޯޓެއް ގޮތުގައި ފަށައިގަންނަން. ފަހުން ހަމަ މިއަށް ބަދަލުތަކެއް އައިސް އަޅުގަނޑުމެންގެ ވެލްނަސް ޕްރޮގްރާމް ވެސް ކުރިއަށް ދާއިރުގަ މީތި އިތުރަށް އެންހޭންސްވެ ފުޅާވެ ނުވަތަ މިއަށް އެހެނިހެން ބޮޑެތި ބަދަލުތައް އައުމަކީ ހަމަ ވަރަށް ގާތް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެ ހިއްސާ ކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ހަމަ މި އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު މަޝްވަރާއެއް، އަދި ވަރަށް ހަމަ އެކަށީގެންވާ މަޝްވަރާއެއް ކަންނޭނގެ ކުރެވުނީ. މި އަދި އެހެން ބޭފުޅުން މިކަމުގަ އެއްޗެއް ވިދާޅުވެފަ ނެތަސް، އެ ބޭފުޅުންގެ ސެންޓިމެންޓްސް މިކަމުގަ ހަމަ ވަރަށް ކުޑަފަރި ކައުންސިލް ރައީސް އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ގޮތުން މި އެކި ފަހަރުމަތިން އަޅުގަނޑުމެން ތެރޭގަ ވާހަކަ ދެކެވިފަ ހުންނަ ގޮތް އެއީ. އެހެންވީމަ އިތުރު ބޭފުޅެއް މިކަމާ ސީދާ އެޖެންޑާއަށް މި މަޝްވަރާ ތެރޭގަ އިންޕުޓެއް ނުވަތަ މަޝްވަރާ މި އިތުރު ވާހަކައެއް ނެތިއްޔާ އަޅުގަނޑުމެން މި އެޖެންޑާ އައިޓަމް ކުރުކޮށްލާ، އެޖެންޑާ ކްލޯޒް ކޮށްލާ. ޝުކުރިއްޔާ ނޭޝަނަލް ޑްރަގް އޭޖެންސީ ފަރާތުން ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅުން. ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް އުފާވެރި އަޅުގަނޑުމެން އެއްކޮށް މިގޮތަށް ކުރިއަށް އޮތްތަނުގަސް ގާތް ގުޅުމަކާ އެކު ގޮސް މިކަން ކާމިޔާބު ކުރުމަށް އަޅުގަނޑުގެ އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެންމެ ރަނގަޅު ތިކޮޅު ވަކިވެލިޔަސް. އަޅުގަނޑު މި މެމްބަރުންނަށް މި ވަގުތު އިތުރަށް ދެވެން އޮތިއްޔާ ދެން އިން އައިޓަމް ކުރިއަށް ގެންދަން ގަސްތު ކުރަނީ އިނގޭތޯ. އެއީ މި އަޅުގަނޑު ވާނީ އީމެއިލްއެއް ވެސް ކޮށްފަ އެއީ މި ޕާސްޕޯޓް ހިދުމަތް ގާއިމް ކުރުމާ ގުޅޭގޮތުން އައިސް އޮތް ސިޓީއަކާ ގުޅިގެން. ދެން އެކަމަކު މި އަނެއްކާވެސް ހަމަ އޭގެ އިތުރު ސިޓީއެއް އެބައިން އައިސް ވެލިދޫގަޔާ، މަނަދޫގަޔާ، މި ކެނދިކުޅުދޫގަޔާ، ސިޓީއެއް ނޫން ކަންނޭނގެ، ވެލިދޫގަޔާ މަނަދޫގަޔާ ގާއިމް ކުރާ ކަމަށް އެ ހިދުމަތް ހިދުމަތް މި ޕާސްޕޯޓް ދޫކުރުން. ދެން އަޅުގަނޑުގެ ރައުޔަކީ އޭރުގަ މި ވެލިދޫ ގާއިމް ކުރަން އޮތީމަ، މި މާފަރު ގާއިމް ކުރަން ޖެހޭ އެއްޗެއް ގޮތަށް އަބަދުވެސް އަޅުގަނޑު ދެކުނީ. އެހެނަސް މާފަރެއް ނުވެއްނެ. ދެން މާފަރު ނެތީ ކީއްވެތޯ އެ ބެލިއިރުގަ މާފަރު ކައުންސިލުން ވަރަށް ބޮޑު ރިސޯސެއް އެލޮކޭޓް ކޮށްގެން، ގާތްގަނޑަކަށް މިލިއަނެއްހާ ރުފިޔާ އެލޮކޭޓް ކޮށްގެން މެނުވީ އެ ހިދުމަތް ގާއިމް ކުރެވޭ ކޮށްދޭކަށް ބޭނުމެއް ނޫން. އެހެންވީމަ މިކަމާ ގުޅޭގޮތުން މި އޮތް ސިޓީގަ މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅުތެރެއިން ޕާސްޕޯޓް ލިބޭ ގޮތަށް ނުވަތަ ދޫކުރެވޭ ގޮތަށް މި ހިދުމަތް ގާއިމް ކުރުމަށް ކަނޑައަޅާ ވާތީވެ، މި ހިދުމަތް ގާއިމް ކުރަން ބޭނުންވާ ރިސޯސް އެލޮކޭޓް ކުރުމަށް އެދިފަ އަތޮޅުތަކުގަ. ދެން އަތޮޅުތަކުން ހަމަ މިލިއަނެއްހާ ރުފިޔާ އެލޮކޭޓް ކުރަމުން އަތޮޅު ކައުންސިލްތަކުގެ ބަޖެޓުން އަދި ހާއްސަކޮށް އެލޮކޭޓް ކުރަމުން ލާމަރުކަޒީ ގާނޫނުގަ މި ބުނާ ރޫހާސް މުޅިން ހިލާފު. އިމިގްރޭޝަންއަކު ނޫން އެ ރިސޯސަސް އެލޮކޭޓް ކުރަން. ދެން ހިދުމަތް ގާއިމް ކުރަން ކުރުމަށް ފަހުގަ، ހިދުމަތް ގާއިމް ކުރުމަށް މި ދަންނަވަނީ އެ ކަމަށް ބޭނުންވާ އޮފީސް ޑެސްކު މި ވަކި ގޮތަކަށްތާ ހުންނަން ޖެހޭނެ. އަދި ޕާސްޕޯޓާ އެއްޗެހި ބެލެހެއްޓުމުގެ ސެކިއުރިޓީއަށް. ދެން އޭގެ ފިންގަ ޕްރިންޓު ނެގުމާ އެ ފާޑު ފާޑު މެޝިންތަކަށް އަދި ހާއްސަ އަދި އަޅުގަނޑުމެން ކައުންސިލްތަކުގަ މި ހުންނަ ކަހަލަ ކައުންޓަރުތަކާ އެއްޗެސް ނޫން، އެއަށްވުރެން ޕްރައިވެސީ ހުންނަ ކައުންޓަރުތަކާ ވަކި ޑިޒައިނަކަށް ހިދުމަތް ދޭ ބޫތުތަކާ ހިދުމަތް ގާއިމް ކުރާ އޮފީހާ ތަންތަން މި ހުންނަނީ. އެހެން އަޅުގަނޑުގެ އަންދާޒާއަކީ އެމީހުން ވެސް އެބަ ބަޖެޓެއް ފޮނުވާފަ. އަޅުގަނޑު ލިންކު މިތާނގަ ހިއްސާކޮށްލާން. މިލިއަނެއްހާ ރުފިޔާ ހަރަދުވާނެ. އެހެންނަމަވެސް މިހާރު އަތޮޅު ކައުންސިލުން މީތި މަނަދޫގަ އަތޮޅު ކައުންސިލް އޮފީސް ތެރޭގަ ބަހައްޓަންޏާ، އެ އޮފީސް ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތް އެކި ގޮތްގޮތަށް އޮފީސް ރިލޮކޭޓުކޮށް، މި ސްޕޭސް ހަދާ ގޮތްގޮތް ކަންކަން ކުރާތީވެ ކުރަމުންދާ މަރުހަލާއެއްވީމަ، އަތޮޅު ކައުންސިލް ތެރޭގަ މިކަން ކުރަންޏާ މިހާރު އެގޮތުން ވެއްޖިއްޔާ ގާތްގަނޑަކަށް 7 ލައްކަ ރުފިޔާ އަދި ހަރަދުވާނެ. އެއީ މި ތަކެއްޗަށް ފޮނުވާފައި ބަޖެޓުގައި އެބަ އޮތް 5 ލައްކަ ވަރު އަރާ ކަމަށް. ދެން އެ ބޭނުންވާ އޮފީސް ގޮޅި ހެދުމާ ކަންކަމަށް އިތުރަށް 2 ލައްކަ ވަރު ހަރަދުވާނެ. ފަރުނީޗަރާ މި ހުރިހާ އެއްޗަކަށް ބަލާ. ދެން ސިޓީގަ މި އޮންނަނީ އަނެއް ކުރީގަ ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާތަކުން މި ނިންމާ ގޮތަށް ދޯ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މުސާރަ ބޮޑު ކުރަން ނިންމައިފިއޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޕާސްޕޯޓް ދޫކުރަން ނިންމައިފިއޭ. މި ރައީސުލްޖުމްހޫރިއްޔާ ކުރާ ކަމެއް ގޮތަށް، އަދި ހަމަ އިމިގްރޭޝަނުން ކުރާ ކަމެއް ގޮތަށް މި ސިޓީތަކާ ހަބަރުތަކާ އެއްޗެހި މި ހުރީ. އެހެންމާ މި އަދި ނޫނުއަތޮޅުގަ މާފަރުގަ އިމިގްރޭޝަން އޮފީހެއް ހުރޭ، މީހުން އިމިގްރޭޝަން ސްޓާފުން ތިބޭ. އިނގޭތޯ؟ އެހެންމާ ތިއްބާ އަދި ކުރިއަށް އޮތްތާ އިމިގްރޭޝަންގެ އަނެއް އޮފީހަކާ ސްޓާފުން އެތަނުގަ ވަރުގަދައަށް ހިނގާނެ ތަނެއް ތަނަކީ. މާފަރުން ކޮންމެ ގޮތެއް ވިޔަސް އިންޓަރނޭޝަނަލް އެއާޕޯޓަކަށް ވެގެން ވިޔަސް މާފަރަށް ގޮއްސަ މީހަކު ފުރާން ދާނީ. އަދި މިހާރު ވެއްޖިއްޔާ އަނެއް މާލެއަށް ގޮއްސަ މީހަކު ރާއްޖޭން ބޭރަށް ފުރާން ދާނީ. މިހެން އޮތް ކަމެއް ކަމަކީ. ދެން ނަމަވެސް މިހާ ބޮޑު އަނެއް ބަޖެޓެއް އެލޮކޭޓް ކޮށްގެން މި ހިދުމަތް މި ގާއިމް ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ މިހާ ބޮޑަށް ނިންމާން އުޅޭ ކަމެއް އަޅުގަނޑުމެން މި ފަހަތަށް ޖެހިއްޖިއްޔާ މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މަލާމާތް ކުރާ. ރައްޔިތުން ތެރޭގަ ވެސް މަދެއް ނޫން މި ފާޑު ފާޑު ގިނަ އޮފީސް ގާއިމް ކުރުމަށް އެއީ ތަރައްގީ ކަމަށް ދެކޭ ރައްޔިތުންނެއް ވެސް. އެހެންވީމަ މިކަމުގަ މި އަޅުގަނޑު އެޖެންޑާކޮށް މިއޮތީ ހަމަ ތިބޭފުޅުން ފާސްކޮށްދިނުމަށް އެދި އެކަމް ބަޖެޓަށް ހަމަ ބަދަލު ގެނެސްގެން މިކަން ފާސްވާނެ. އެހެންވީމަ އެކަމަށް އެޖެންޑާ ކޮށްފަ މި ހުށަހެޅުމެއް. ތިބޭފުޅުން މިކަމުގަ ދެކެވަޑައިގަންނަވާ ގޮތަކާ އަދި މި ބަޖެޓު އެލޮކޭޓް ކުރުމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމުމުގަ ދެކެވަޑައިގަންނަވާ ގޮތެއް ހިއްސާ ކުރެވޭ. އަލީ ޝަމީމް. ރައީސް މާ ގިނަ އަނގަތަޅަން ޖެހޭ. މި ހަމަ ހުރިހާ ވާހަކަ ދައްކާ ރައީސް ހަމަ ފާސް ކުރަން ޖެހޭނީ އިނގޭތޯ. އަޅުގަނޑު އިނގޭ ރައީސް ވެސް ތި ދެންނެވި ގޮތަށް ހަމަ ވާނެ މި ފަހުގަޑީގަ. އަޅުގަނޑުމެން ވެސް ހަމަ ފާސްތާ ކުރާނެ. މިސާލަކަށް ބެންކް އޮފް މޯލްޑިވްސްގެ ވެސް ހަމަ ބްރާންޗް އެ ތަންތަން ބަހައްޓަން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ނިމެ މިހާރު އަދި ގާނޫނު އަސާސީއަށް ފަހުން ގެނައުނު އިސްލާހުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ މި ޑައިރެކްޝަން ދެއްވެން ވެސް. ވަރަށް ބޮޑަށް ސެންޓްރަލައިޒް ވަމުން އެދަނީ އިނގޭތޯ. މި އަޅުގަނޑު ދަންނަ ސެންޓްރަލައިޒް ޕްލޭނިން އިނގޭތޯ. މުޅި ކުރީގަ ސެންޓްރަލައިޒްޑް ކޮށް އޮތީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރި ކޮންމެސް ވަރެއްގެ ޑިސެންޓްރަލައިޒްޑް ޕްލޭނިންއަށް ޖާގަ އޮންނާނެ ކަމަށް ނުވަވަނަ ލާމަރުކަޒީ ގާނޫނަށް ގެނައުނު ނުވަވަނަ އިސްލާހާއެކު. ދެން އޭގެ ތެރެއިން އައިސް އަތޮޅު ދުއްވާލީމަ ހަގީގަތުގަ މި ކަލެކްޓިވްކޮށް މާ ބާރަށް އެއްޗެއް ބުނެވޭ ގޮތެއް ނެތި ރަށްރަށް އެކަނި އެކަނި ނިކަމެތި ކޮށްލީތަ؟ ކޮށްލީމަ މިހާރު ވެސް ހަމަ މިހެން މިހެން އައިސް ތި ދަންނަވާހެން މިހާރު ވެސް އެ ނިންމެވީމަ އަޅުގަނޑުމެން ތިކަން ނުކޮށްފިއްޔާ އެހެން އަތޮޅުތަކުގަ ގާއިމް ކޮށްގެން ޕާސްޕޯޓް ލިބި ރައްޔިތުންނަށް އެ ލިބޭ ލުއިފަސޭހައަކީ ކޮންމެވެސް އެއީ އަޅުގަނޑުމެންނަށް އެކައުންޓް ވާނެ ކަމެއްތަ؟ އަޅުގަނޑުމެން އެކަމާ މެދަށް ވިސްނާފަ އެންމެ ފަހުން އަދި މި ނާއިންސާފު އޮތަސް ހަމަ އެކަން ކުރަން ނިންމާނެ އަޅުގަނޑު ހީވަނީ. އިތުރު 1 މިލިއަން ދިޔަސް އަދި 2 މިލިއަން ދިޔަސް އެ ކިހާ ވަރެއްތޯ އެއްވަރަށް ބޮޑަށް މެޓާވާނެ އެންމެ ފަހުގަޑީގަ އަލްޓިމޭޓްލީ އަޅުގަނޑުމެން ކައިރީގަ ދިރިއުޅޭ ރައްޔިތުންތަކަކަށް ޕާސްޕޯޓް ފަސޭހައިން ލިބޭ ގޮތެއް ވެއްޖިއްޔާ އެހެން ވުންތަ. އެކަމް އޭގަ އަޅުގަނޑަށް ފާހަގަކުރޭ ހަމަ މި ދަންނަވާހެން ރައީސް ވެސް ފާހަގަކުރިހެން ހަމަ އަނެއްކާ ހަރަދު ވެސް ބޮޑުވާ ގޮތަށް އެ އޮންނަނީ. އަދި ޕާސްޕޯޓް ބަލާ ދަތުރެއް ކުރަންޖެހޭ، އަދި އެއާޕޯޓަށް ކުރަންޖެހޭ ދަތުރެއް އޮވޭ. އަދި ފެރީ ނިޒާމުގެ ތެރޭގަ ވެސް ނެތް އެއާޕޯޓަކަށް ދެވޭކަށް ވެސް ފަސޭހަ ގޮތަކަށެއް. އެހެން ހަރަދެއް އެއްޗެއް ކުޑަވާ ގޮތެއް ނޯވޭ. އަސްލު މުޅި މައްސަލައިގެ މި ނާރެއް ނާރެހަކީ، އެންމެ ފުން ތަނަކީ އަސްލުގަ ރަށު ލެވެލްގަ، އަތޮޅު ލެވެލްގަ ކޮންސަލްޓޭޝަން ކުޑަވީމަ، ހަގީގަތުގަ ރައްޔިތުން ދަތުރު ކުރަނީ ކޮންތާކަށް ކަމެއް، ރައްޔިތުން ހަގީގަތު ބޭނުންވެފަ ހުރި ކޮން ކަމެއް ކަމެއް ނޭނގެނީ ނުވަތަ އެނގުނަސް ވެސް މީގަ އޮންނަ ޕޮލިޓިކަލް ލޭޔާ އުފެއްދިފަ އޮންނަ ގޮތުން ގާނޫނު އަސާސީގެ މި އަތޮޅު ރެކޮގްނައިޒް ވެފަ އޮންނަ ގޮތަކަށް ނޫން. ދެން ހުރި އިންތިޒާމުތައް، މި ސަރުކާރުގެ ސްޓްރަކްޗަރތައް އުފެދިފަ ހުރީ ޚާއްޞަކޮށް ގާނޫނު ހަދާ މަޖިލިސް އޭ މިސްކިތުގަ މި އޮތީ. އޮންނަ ގޮތުން މި ގާނޫނު ހަދާ މަޖިލިސްގެ ދާއިރާތަކާ މަޖިލިސް މެމްބަރުންނާ އެއްޗެއް ހަމަޖެހިފަ އޮންނަ ގޮތުން ނެޝަނަލް ޕްލޭނިން މި އޮންނަނީ މުޅިން ގޮސް ރައްޔިތު މަޖިލިސް މެމްބަރެއްގާ ރައީސުލްޖުމްހޫރިއްޔާއާ އޮންނަ ގުޅުމަށްވެ، އެބޭފުޅުން ފެނިވަޑައިގަންނަވާ ތަނެއްގަ މިހެން ތަންތަން ލަމުން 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 ދާ ކަހަލަ ގޮތެއް. މި ދެން ހަމަ ކޮންސާންތައް ރައިސް ކޮށްލެން ރައީސް އެކަމަށް އަޅުގަނޑަށް ފެނޭތީ ފާސްކޮށްފަ ތިކަން ކުރަން އެންމެ ފަހު ވާހަކައަކަށް ދަންނަވަން ގޮތެއް. އެ ކޮށްފަ އަވަހަށް ޕާސްޕޯޓް ލިބޭ ގޮތަކަށް މީހުންނަށް ހަދަން. އަޅުގަނޑަށް ހީވަނީ އެއަށް ނުވާހެން އަޅުގަނޑުމެންނަށް އާދެވޭނެ ކިތަންމެ ހިތްހަމަ ނުޖެހުމާ އެއްކޮށް ހުއްޓަސް ވެސް. އެކަމަ އެއާ އެއްކޮށް ޕެރަލަލްކޮށް ކުރަން ފެންނަ މަސައްކަތެއް އަތޮޅު ޑިސެންޓްރަލައިޒޭޝަންއާ ގުޅުވައިގެން ނޫން އަތޮޅު ކައުންސިލުން ވަރަށް މުހިންމު މަސައްކަތްތަކެއް އަސްލު މި ވަރަށް ބޮޑު ލީޑެއް އަޅުގަނޑަށް ހީވަނީ މި ގައުމުގަ އަދާކުރަމުން ދިޔަ. އޭގަ ރައީސްގެ ކޮންޓްރިބިއުޝަން ވަރަށް ބޮޑުވާނެ. އެ މަސައްކަތް އަޅުގަނޑަށް ފެނޭ ހަމަ އަދިވެސް ކުރިއަށް މި އަޅުގަނޑުމެންގެ މުހިންމު އެޖެންޑާ މަސައްކަތެއް ގޮތަށް ގެންދަން. އޭގަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމަކީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބަޖެޓްގެ ވާހަކަޔަށް އައުން ހެން އަތޮޅު ލެވެލްގަ ނޫން ރަށު ލެވެލްގަ ހިދުމަތެއް ގާއިމްކޮށްގެން ދެންޏާ ގައުމީ ބަޖެޓުގަ ކަނޑައެޅިފަ އެ އޮންނަ މިންވަރެއްގެ އެ ފައިސާ ލިބެންޖެހޭނީ އެ ރަށަކަށް އެ އަތޮޅަކަށް ކަމަށް ބަޔާންވުން ހެން މުޅި ނިޒާމަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މިއަދާ ހިސާބަށް އަޅުގަނޑަށް ފާހަގަކުރަން ދެން ބަދަލެއް ގެނެވެން އޮތިއްޔާ އޮތް ތަނަކީ. އެހެން ގޮތަކުން ލާރި ނުދީ ނެތުން ނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ސެންޓްރަލީ މިކަންކަން ދެން ހުއްޓޭނެ ހެންނެއް. އެކަމަ އެއީ ވެސް އަނެއްކާ އެބޭފުޅުން ނިންމަން އޮންނަ ކަމެއް ބަޖެޓް ދޭ ތަން ކަނޑައެޅުން ވެސް. އެހެންވިޔަސް އެ ކެމްޕޭން ހިނގަން އަޅުގަނޑަށް ފެނޭ ބަޖެޓުގެ މި ވާހަކަ ތަންކޮޅެއް ދިގުކޮށް ވެސް ރައީސް މި ވާހަކަ ބުނެލަން ބޭނުން. އެ ބަޖެޓް ކަނޑައެޅުމުގެ މަޝްވަރާ ހިނގި އިރުގަ ފުރަތަމަ ލާމަރުކަޒީ ގާނޫނަށް މިދެންނެވި 99 ވަނަ އިސްލާހުގެ އޭގަ ވެސް ހެދިފަ އޮތް ގޯހެއްކަމަށް އަޅުގަނޑު ދެކެނީ 5% މައި ސަރުކާރުން ނުކަނޑަ 5% ބަޖެޓަށް އިތުރުކޮށްފަ އަޅުގަނޑުމެންނަށް ދިންކަން. އެއީ މައި ސަރުކާރުގެ ބަޖެޓުން ކަނޑަން ޖެހޭ އެއްޗެއް ގޮތަށް އޮތްނަމަ، ކޮންމެސް ވަރެއްގެ ހިދުމަތްތަކެއް އެކޮޅުގަ ހުއްޓިފަ މިކޮޅުގަ ގާއިމުވިސް ނުވަތަ މި ޓްރާންސިޝަން ހިޖުރަކުރުން ހިނގިސް، ލާމަރުކަޒީ ސެންޓްރަލްގަ ހުރި ބައެއް ކަންކަމާ މުވައްޒަފުންނާ ހިދުމަތާ ރިސޯސަސް ރަށްރަށަށް ބަދަލުވުން ހިނގިސް. އެކަމް އެ ނުކަނޑަ ހަމަ އިތުރަށް ޑެފިސިޓްކޮށް 5% އިތުރުކުރުމުގެ ނަތީޖާއަކަށް ވީ އެކޮޅުގަ ވެސް ހުރި ނިޒާމް ހިނގަމުން ދަނީ. އަނެއްކާ އަޅުގަނޑުމެން މިކޮޅުގަ ވެސް ވަކިން ހިންގަނީ. އެހެން މަރުކަޒީ ރާއްޖެއަކުން ލާމަރުކަޒީ ރާއްޖެއަކަށް ބަދަލުވުމެއް ހަގީގަތުގަ މި ހިނގަންވީ ގޮތަކަށް ނުހިނގާ. މި ދަނީ މުޅި މި މައުޟޫޢަކުން. އެކަމަ އަޅުގަނޑު ފެނޭ އެ ކެމްޕޭން ވަކިން ގެންދެވޭތޯ އެހެން ދުވަހެއްގަ ނަމަވެސް އަޅުގަނޑުމެން މަޝްވަރާ ހިންގާފަ ވިޔަސް އެ މަސައްކަތް ހިންގަން. އަދި އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑަށް ނޫނަތޮޅުން މިވީހާތަނަށް ހިނގާފަ އޮތް މަސައްކަތެއް ވެސް މެ. އޭގެން އަޅުގަނޑުމެން ނުނެއްޓި އެ ހަނގުރާމައިގަ ތިބެން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ. މި އެ ކެމްޕޭން ތި ވިދާޅުވާހެން އަޅުގަނޑުމެން މި ކެމްޕޭނެއް ގޮތުގަ ހިންގުމުން މިދިޔަ ރިޔާސީ އިންތިހާބަށްފަހު ވަރަށް ބޮޑަށް މަޑުޖެހިފަ އޮތީ. އެއީ އެއްކަމަކަށް މި އަސްލު ހަގީގަތުގަ ދިމާވި ކަމަކީ މި ލީގަލް މަސައްކަތްތައް، ވަރަށް ގިނަ ކަންކަން ގޮއްސަ ކޯޓާ ހަމަޔަށް މި ދަނީ. ދާތީ ލީގަލް މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް ފަހުން މި ނިންމީ މުވައްޒަފެއް ނަގައިގެން ކުރަން. ދެން މުވައްޒަފު ވެސް އޮނިގަނޑަށް ލާފަ އިއުލާންކޮށްގެން ނުލިބި ދިޔައީ. ދެން އެއަށްފަހު އަނެއް ކޮމްޕެނީ ރަޖިސްޓްރީ ވޭތޯ މަޑުކޮށްގެން ތިބެވުނީ. ދެން ރަޖިސްޓްރީ ވީމަ ކުންފުންޏަށް ލީގަލް މީހެއް ނަގާތޯ މިހާރު މަޑުކޮށްގެން އަޅުގަނޑަށް މި ހުރެވެނީ. ދެން މިހާރު ނަގަން އިއުލާންކޮށްފައި އޮތް ހީވަނީ. އެހެންމަ އިއުލާންކޮށްފަ އޮތީމަ، ދެން އޭގެ ދެވަނަ ކަމަކަށް މި އަތޮޅު ބިނާވެށި އަތޮޅުގެ ރިސޯސް އެލޮކޭޓް ކުރުމުގެ ޕްލޭން އެކުލަވާލުމުގެ އޭގެ ވެސް ކޮންސަލްޓެންޓުން ހޯދުމާ ޑާޓާ އެއްކުރަން މަސައްކަތެއް ކުރަމުން މި ކުންފުނި ވެސް ދަނީ. ދާތީވެ، އަޅުގަނޑު މަޑުކޮށްލަން ހުރި އެއް ސަބަބަކީ، އަނެއް ކަމަކީ މަޑު ޖެހިފަ އޮތް އަނެއް ސަބަބަކީ މި ލީގަލް މި ކަންތައް. އެ ދެ ކަންތައް އިރާދަކުރެއްވިޔާ ސޯޓް އައުޓް އެބަ ވޭ މި ރޯދައިގެ ފަހަށް ވާއިރުގަ، މި އޭރުގަ އަޅުގަނޑުމެން ދައްކަމުން އައި އެއް ވާހަކަޔަކީ ކެމްޕޭން ކުރުން، އަނެއް ވާހަކަޔަކީ ކެމްޕޭނަށް ފަހު އިޖްރާއީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް ނުހުއްޓި ކުރިއަށް ދިޔުން. ހަމަ ކޯޓަށް ގިނަ ކަންތައްތައް ކޯޓަށް މި ދަނީ. ދެ ކަންތައްގެ ކެޕޭސިޓީ ހަމަ ބިލްޑް އަޕް ވާއިރަށް މި ކެމްޕޭން މަސައްކަތް ފަށާނަން. ދެން ބިނާވެށީގެ މުޅި ވާހަކައެއް ހަމަ ބަޖެޓާ ބިމުގެ ވާހަކަ ވަންނާނެ. ވަންނަ އިރުގަ އަތޮޅުގެ ހަމަ މި އަތޮޅުގެ ކުރީ ޒަމާނުއްސުރެން އަތޮޅު ތެރޭގަ މަސައްކަތްކޮށްފަ ތިބި މީހުންނާ މަޖިލިސް މެމްބަރުންނާ ހަމަ އެކި ފަރާތްތައް ބައިވެރި ޝާމިލް ކުރެވޭ މި ދަރުބާރެއްގަ އަތޮޅު ބިނާވެށި އެކުލަވާލާ އެންޑޯސް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. އަދި ހަމައެހެންމެ އޮންލައިންކޮށް ވެސް އަތޮޅު ރައްޔިތުންނަށް ވޯޓް ލެވޭ ގޮތަށް މި ކުންފުނިން ވަނީ ޕޯޓަލްއާ އެއްޗިހި ބިލްޑް އަޕް، އެސްޓަބްލިޝް ވެސް ކޮށްފަ. އަދި ރަށު ކައުންސިލްތަކަށް ވެސް މިހާރު ބައެއް ކަންކަމުގަ، ބައެއް ކަންކަމެއް ރަށު ކައުންސިލަކުން ބޭނުންވާ ކަމެއްގަ ރައްޔިތުންގެ ވޯޓު ނެގޭ ގޮތަށް އެ ޓޫލްއެއް ބިލްޑް ކޮށްފަ ވަނީ. ދެން ރަށު ކައުންސިލްތަކަށް މި ޑިޖިޓަލް ޓޫލް ރޯލް އައުޓް ކުރާ އެ ކައުންސިލަކުން ބޭނުމިއްޔާ އޭތި ލިބޭ ގޮތަކަށް މި ކުންފުންޏަށް މިހާރު ހަދާދެވެން. އެހެންވީމަ މި ކެމްޕޭނުގަ ވަރަށް ބޮޑަށް ދެން މިސްވާ ތަންކޮޅަކީ ރައްޔިތުންގެ ބައިވެރި ކުރާނީ ކިހިނެއްތޯ، ސީދާ ރައްޔިތެއްގެ އައިޑެންޓިޓީގަ ރައްޔިތަކަށް ބައިވެރިވެ އެންޑޯސްމަންޓެއް ދީ ރައްޔިތަކު ދައްކާ ވާހަކަ ޔައުމިއްޔާ ވާނީ ކިހިނެއްތޯ. އެހެންވީމަ އެ ކެޕޭސިޓީ ތިންވަނަ ކަމަކަށް މި އަޅުގަނޑުމެންނަށް ބިލްޑް ކުރެވުނީމަ ވަރަށް ފުރިހަމައަށް ކެމްޕޭނު ގެންދެވޭނެ ކަމަށް މި ދެކެނީ. އަޅުގަނޑު ހަމަގައިމުވެސް މިއަހަރު އެ ކެމްޕޭނު ކަންތައްތައް ކުރިއަށް ގެންދާން ތިބޭފުޅުންނާ އަދި ހަމަ ވަކިން އެޖެންޑާ ކޮށްގެން ފުރުސަތު ދޭން. ދެން އެހެންވީމަ އިތުރު މި ޕާސްޕޯޓް ދޫކުރުމާ ގުޅޭ ގޮތުން ތިބޭފުޅުން މި އިތުރު ކަމެއް ފާހަގަކުރަން ނެތިއްޔާ އަޅުގަނޑު ވޯޓަށް އަހާނީ. އެގޮތުން ބަޖެޓަށް އަނެއް 7 ލައްކަ ރުފިޔާ ޕާސްޕޯޓް ދޫކުރާ މޭޒު ގާއިމު ކުރުމަށް އިތުރު ކުރުމަށް ދެން 7 ލައްކަ ރުފިޔާ އިތުރު ކުރުމަށް އަނެއް މިހާރު ބަޖެޓުގެ އެލޮކޭޓް ކޮށްފަ ހުރި އައިޓަމެއްގެ ތެރެއިން ވުރެން ބޮޑަށް ހަމަ އާ ބަޖެޓަށް އިތުރު 7 ލައްކަ ރުފިޔާ އިތުރުކޮށްދިނުމަށް މި ވޯޓަށް އަހަނީ. ދެން ވޯޓަށް އަހާއިރުގަ އިތުރު ކަމެއް ވެސް އިތުރުކޮށްލަން ވޯޓަށް އަހާލަން ބޭނުން. އެއީ ކުޑަފަރި ކައުންސިލްއާއެކު ހެދިފައިވާ އެއްބަސްވުމެއް މިދިޔަ އަހަރު އޮންނާނެ ހެދިފަ. އޭތީގަ 2 ލައްކަ ރުފިޔާޔާ ގާތަށް ބަޖެޓަށް އިތުރުވުމެއް އަންނަ ކަމެއް ކަމަކީ. އެހެނަސް އެއީ އަތޮޅު ކައުންސިލް ބަޖެޓަކުން އާމްދަނީއަކުން ދާ ފައިސާއެއް ނޫން. އެ ކުޑަފަރި ކައުންސިލްގެ ބަޖެޓުން ހަރަދުވާ ފައިސާއެއް. އަތޮޅު ކައުންސިލުން އިންނާނެ 35,000 ރުފިޔާ. އެހެންވީމަ ކުޑަފަރި ކައުންސިލުން އަތޮޅު ކައުންސިލަށް ލިބޭ އާމްދަނީއެއް ގޮތަށް ހެދިފަ އެގްރިމެންޓެއް އެއީ. އެ އެގްރިމެންޓަށް ރިއާޔަތްކޮށްފަ ބަޖެޓަށް ޖެހޭ އެ ތަންކޮޅެއް އިތުރުކޮށްލަން، އިތުރު ނުކުރެވި އޮތީ ފާސްކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑު ވޯޓަށް އެ މިބުނާ އެއްބަސްވުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކުޑަފަރީގެ ބިނާވެށި ހިންގުމަށް ބޭނުންވާ މި އެހީތެރިކަން މި އަތޮޅު ކައުންސިލުން ފޯރުކޮށްދީފައި ކޮންސަލްޓެންސީ، މި ކުޑަފަރި ކައުންސިލަށް ކޮންސަލްޓެންސީއާ ފަންނީ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ވެފައި އެއްބަސް. އެހެންވީމަ ބަޖެޓަށް ޖުމްލަ ދެ ބަދަލެއް ގެންނަން މި އެޖެންޑާކޮށް މި ހުށަހަޅަނީ. އެއް ބަދަލަކީ، ދެ ބަދަލަށް ވަކިން ވޯޓަށް އަހާނެ. އެއް ބަދަލު، ފުރަތަމަ ބަދަލަކީ ހަމަ ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ 7 ލައްކަ ރުފިޔާ ބަޖެޓަށް އިތުރު ކުރުމަށް. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން އަތް ހިއްލާދިނުމަށް. ފަތުހުއްލާ އަޒީޒް، އާތިފް ރައޫފް އަޑު އިވެވަޑައިގަންނަވާ. އަޑު ލިބޭ. އަޑު ލިބޭ. ވޯޓު ނުދޭން ދޯ ތި އިންނަނީ؟ ވޯޓު ނުދެވިފަ މި އިނީ. ވޯޓު ދޭގަ ދެން. ރައޫފް ވޯޓް ލިބިގެން ފާސްވާނެ. އާތިފްއާ. އަތުލްލޯ ވޯޓް ދޭންވީނު. އަޒީޒް. އަޑު އިވޭ އެބަ. އަޑު އިވޭ. އެހެން ފާސް ނުވީ ކަމަށް އަދި މި ކަނޑައެޅީ އިނގޭތޯ. ދެން އަޅުގަނޑު ވޯޓަށް އަހާނީ މި ކުޑަފަރި ކައުންސިލްގެ، ކުޑަފަރި ކައުންސިލްގެ އެލްޔޫޕީ. ކުޑަފަރި ކައުންސިލްގެ އެލްޔޫޕީ އެކަންތައްތަކަށް އަޅުގަނޑު ތާއީދުކޮށް ވޯޓު ދޭން ބޭނުން. އެކަމަކު ތިޔަ ޕާސްޕޯޓް ކަންތަކުގަ އަޅުގަނޑަކަށް ނުފެނޭ. އަތޮޅު ކައުންސިލަކާ ނޫނިއްޔާ ރަށު ކައުންސިލެއްގެ އަނެއް ފަރާތާއެކީ ދައުރެއްވާއެކީ އޮވެގެން ނިންމި ކަމަކަށް ރައްޔިތުން ބަލައިގަންނާނެ އެއްވެސް ކަމެއް ހައްތާވެސް ތިޔަ ފެންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވާ ކަމެއް. އެކަމަކު އަތޮޅު ކައުންސިލާ ރަށު ކައުންސިލްތަކުން ހަރަދުކޮށްގެން ޕާސްޕޯޓް ޑެލިގޭޓް ވާއެކީ ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭނެ. އޭގަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއްވެސް ރައްޔިތަކު ގަބޫލުކުރާހެނެއް، މި ރަށު ކައުންސިލަކުން ނޫނީ އަތޮޅު ކައުންސިލަކުން އެއްވެސް މަސައްކަތެއް ދައުރެއް އޮވެގެން ތިކަން ކޮށްދޭ ކަމަކަށް. އެހެންނަމަވެސް ބޮޑު ހޭދައެއް ތި ކުރަން ޖެހެނީ މިލިއަނެއްހާ ރުފިޔާ ދޭ ހޭދަ ކުރަން ޖެހެނީ އަތޮޅު ކައުންސިލާ ރަށު ކައުންސިލްތަކުން ހޭދަ ކުރާއިރުގަ އޭގެ ނަންވެސް މި ލިބެނީ ހަމަ މާ ސަރުކާރަށް. އެއްވެސް ކަމެއް ވާ ބައެއް ކަމަކަށް ނުވާނެ ކައުންސިލްތަކެއް ނޫނީ އަތޮޅު ކައުންސިލެއް. ރަނގަޅު ވާހަކަ އަދި. ރަނގަޅު ވާހަކަ އަޅުގަނޑުމެން އެއްބަސްވަން. މި އެކަމަކު ދެން ނަން ނުލިބުނަސް އަޅުގަނޑުމެން މި ތާ ވާހަކަ ދެއްކީ ތި ގާއިމު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ވޯޓު ނުދީގެން ތިކަން ގާއިމު ނުކުރެވިއްޖެޔާ ތީގެ ބަދުނާމް އަންނާނީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޫން، ހަމަ އަނެއްކާ އަޅުގަނޑުމެންނަށް އަންނާނީ. މި ނުވީމަ އަންނާނެ އަޅުގަނޑުމެންނަށް ކަން ކޮށްފިއްޔާ ދެން ރައީސުލްޖުމްހޫރިއްޔާ ލިބުނަސް. ދެން އަޅުގަނޑު ވޯޓަށް އެ ބަދުނާމު މި އަޅުގަނޑު ވަނީ ކައުންސިލް ރައީސުންގެ ބޮލުގަ، އަތޮޅު ކައުންސިލް ރައީސުންގެ ބޮލުގަ އަޅުވާ ގޮތަކަށް ބައްޓަން ކުރެވިފަ އޮންނަ އަނެއް ހިދުމަތެއް ގޮތުގަ އޮތީ ތިއޭތި. ރަނގަޅު ވާހަކަ. ރިލްވާން. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. އާދެ. އާދެ. މި އަޅުގަނޑަށް ހީވަނީ ދެން އެޖެންޑާގަ މިސާލަކަށް ފާސް ނުވީމަ ފާސް ނުވީ. ދެން ކުރިއަށް ގެންގޮސްދެއްވާ ދެން ހުރި ކަންތައްތައް އިނގޭތޯ. މިހާރު މިސާލަކަށް އެ ތިއްބެވި ފަރާތްތަކުން ވޯޓު ދިނުމާ ނުދިނުން އެ ކައުންސިލެއްގެ މި ކަމެކޭ އެއީ. ދެން އިތުރަށް މި ވާހަކަތަކަށް ދެއްކުމަށް ވުރެ އަޅުގަނޑަށް ހީވަނީ މީޓިން ކުރިއަށް ގެންގޮސް ނިންމާ ދިނީ ރަނގަޅުވާނެ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ވަރަށް، ވަރަށް މާފަށް އެދެން. ދެން އަޅުގަނޑު ވޯޓަށް މި އަހަނީ ކުޑަފަރި ކައުންސިލްގެ މި ބިނާވެށި ހިންގުމަށް، މި ބަޖެޓު ހެދިއިރުގަ، ބަޖެޓުގެ ކުރިން އެގްރިމެންޓް ހެދި. އެހެންނަމަވެސް، އެގްރިމެންޓުގައި އިން އަދަދު ބަޖެޓަށް އިތުރުކުރެވިފަ ނެތީމަ، މި އާމްދަނީ ވެއްދެން ނެތީ ކުޑަފަރި ކައުންސިލުން މިކޮޅަށް ލިބެންޖެހޭ އާމްދަނީ. އެހެން އެ އާމްދަނީ ވެއްދުމަށްޓަކާ ބަޖެޓަށް 180,000 ރުފިޔާ އިތުރުކޮށްދިނުމަށް މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދިނުން. ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ބަޖެޓަށް އެ 180,000 އިތުރުކުރަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން މި އަތް ހިއްލާދިނުން. އަދި ފާސް. ފަސް ވޯޓާ އެއްކޮށް މި، އަނެއް، ފާސްވީ ކަމަށް ކަނޑައަޅާ. މިއަދު އެޖެންޑާކޮށްފަވާ ކަންތައްތައް މިހާ ހިސާބުން މި ނިމުނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރޯދަމަހު ގާތްގަނޑަކަށް ދޮޅުގަޑިއިރު މިހާ ދިގު ބައްދަލުވުމުގެ ބައިވެރިވެވަޑައިގެންނެވީތީ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މިހާ ހިސާބުން ބައްދަލުވުން ނިންމާ.